އައްސަލާމު ޢަލައިކުމް. ފަންވަރު ޕްރޮގްރާމް މަރުޙަބާ. މި ޕްރޮގްރާމަކީ އިކޮނޮމިކް ޑެސްކްގެ ޓީމާއި ޓީވީ މޯލްޑިވްސްއާ ގުޅިގެން ހުށަހަޅާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުމެން ބަލާލުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ފަހަށް ރައްކާކުރުން، ސޭވިންގްސް. ތި ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ސޭވިންގްސްއަކީ ވަރަށް މުހިއްމު މައުޟޫޢެއްކަން. އަދި މި މައުޟޫޢުގެ ތެރެއިން ތިބޭފުޅުންނަށް އަޅުމެން ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލާނަން ރާއްޖޭގެ މި މާހައުލުގަ ފަހަށް ރައްކާކުރުމަށް ހުރި ފުރުސަތުތަކާ ބެހޭ އިތުރު މައުލޫމާތު. ދެން އަޅުމެން ފުރަތަމަ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ބަލާލާނީ ފަހަށް ރައްކާކުރުމުގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓަކަށް. އިގްތިޞާދަކީ އޭގެ ޒާތުގަ އަމިއްލައަށް އުފެދި ހީނަރުވެ، ތަރައްޤީވެ ދުވެއްޔަށް ބަދަލު އަންނަ އެއްޗެއް ނޫން. އިގްތިޞާދަށް ކުރާ އަސަރަކީ އެ ޤައުމެއްގެ އިގްތިޞާދުގެ ބައިވެރިން، އެ އިގްތިޞާދުގަ ހަރަކާތްކުރާ ފަރާތްތައް ކަމުގަވާ އާއްމު ރައްޔިތުންނާ، ރައްޔިތުން ބައިވެރިވާ ސަރުކާރާ، ވިޔަފާރިތައް ހިމެނޭ ގޮތުން މި ހުރިހާ ފަރާތްތަކުގެ އަމަލުތަކުގެ ނަތީޖާ ކަމުގަ ވެގެން ދާ ކަމީ ޝައްކެއް ނެތް ކަމެއް. ރައްޔިތުންނާ ސަރުކާރާ އަދި ވިޔަފާރިތަކުގެ ހަރަކާތްތަކުގެ މައްޗަށް އިގްތިޞާދު ފަރުމާ ކުރެވިގެން ދާއިރު، މި އިގްތިޞާދުގެ ބައިވެރިންގެ މެދުގަ ފަހަށް ރައްކާކުރުން ނުވަތަ ސޭވް ކުރުމުގެ އާދަ އަށަގެންފައިވާ މިންވަރުން އިގްތިޞާދަށް ބަދަލު ގެނުވާ، އިގްތިޞާދީ ދުވެއްޔަށް އަސަރު ފޯރުވާ. އެހެންކަމުން އިގްތިޞާދުގެ ބައިވެރިންގެ މެދުގަ ފަހަށް ރައްކާކުރުމުގެ ނުވަތަ ސޭވް ކުރުމުގެ އާދަ އަށަގަނެފައިވާ މިންވަރާ، އިގްތިޞާދާ ހުރި ގުޅުން އެނގުމަކީ ކޮންމެ ރައްޔިތަކަށްމެ މުހިއްމު ކަމެއް. ދިވެހިރާއްޖޭގަ އާއްމުކޮށް ކާޑުގެ ބާވަތްތައް ރައްކާކުރުމަށް ބޭނުންކުރަމުން ގެންދިޔަ ކޮށާރަކީ، ފަހަށް ރައްކާކުރުމުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ކާބަފައިންނަށް އޮޅުންފިލާފައިވާ ކަން އަންގައިދޭ އަލިގަދަ ހެއްކެއް. ނަމަވެސް ޒަމާން ބަދަލުވަމުން އައިސް، މާލީ ދާއިރާ ކުރިއަރާ، ވިސްނުމަށް ބަދަލު އައިސް، ފަރުދީ ގޮތުން ބޭނުންވާ އެއްޗެހި ބަދަލުވުމުން، ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަގްބަލު ފާގަތިކުރުމަށް ފަހަށް ރައްކާކުރަމުން އައި އައުން ކަށިން ފިލާ، ދުވަހުން ދުވަހަށް ބޭނުންތައް ފުއްދާލާ، ކޮންމެސް ބޭންކަކުން އަތަށް ލިބޭ ކްރެޑިޓް ކާޑެއްގެ އެހީގަ ދިރިއުޅުމަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ނަމަވެސް ޚިޔާރުކޮށްފީމު. މައިންބަފައިންގެ ފޯރުންތެރިކަން ހުރި މިންވަރަށް ބަލާ، މެންދުރު ފަހާ ޖެހެންދެން މޯޅިއަށް ދެވުމުގަ ދުވަސް ހޭދަކުރާ ޒުވާނުން މި ގައުމުގަ މަދެއް ނޫން. ނަމަވެސް ފުރާވަރަށް އަރާ، އަމިއްލަ ބޭނުންތައް ކުރިއަށްވުރެ ގިނަވުމުން، އެކަމަށް ބޭނުންވާ އާމްދަނީ ހޯދުމަށްޓަކާ ވަޒީފާޔަކަށް ނުކުމެ، ވަޒީފާ އަދާކޮށްގެން އާމްދަނީ ހޯދާ މީހުންނަކީ އަދުގެ މުޖްތަމަޢުގަ ނިސްބަތުން އަދިވެސް ގިނަ ބައެއް. ރިވެތި ގޮތުގަ ދިރިދެމި ހުރުމަށާ، އާއިލާއެއް ބިނާކުރުމުގެ ނިޔަތުގަ ތެދުވާ ފަރާތްތަކަކީ އިޤްތިޞާދަށް ދިރުން ގެނެސްދިނުމުގެ އެންމެ މުހިއްމު އަދި އަސާސީ ދައުރު އަދާކުރާ ފަރާތްތައް. އިޤްތިޞާދުގެ އިންޖީނު އިސްޓާޓް ކުރުމަށް ފުރަތަމަ އަޅަން ބޭނުންވާ އަޑީތެޔޮ އަޅާދޭ ފަރާތްތައް. މިފަދަ ފަރާތްތަކުން ކުރާ މަސައްކަތުން ޤައުމުގެ އިޤްތިޞާދުގެ ނައު ކަނޑުގަ ދުއްވުމުގެ ފުރުޞަތު ފަހިވޭ. އަދި ވަޒީފާވެރިންގެ އާމްދަނީން ފަހަށް ރައްކާކުރާ މިންވަރުގެ ސަބަބުން އިޤްތިޞާދުގެ ނަވުގެ ދުވެއްޔަށް ހަލުވިކަން ލިއްބައިދޭ. ޤައުމުގެ އިޤްތިޞާދު ކުރިއަރަނީ ވިޔަފާރިތައް ފުޅާވުމުން. ވިޔަފާރި ފުޅާކުރުމަށް ބޭނުންވާ ލޯނު ހޯދުމުގެ ދޮރު ހުޅުވިގެންދަނީ، މަސައްކަތްތެރިންގެ މުސާރައިން ފަހަށް ރައްކާކުރާ ފައިސާ އިންވެސްޓްމަންޓްތަކާ ހަމަޔަށް ވާސިލްވުމުން. ބޭންކުތަކުން ލޯނު ދޫކުރުމުގެ މިންވަރު ކަނޑައެޅިގެން ދަނީ، ރައްޔިތުން ސޭވް ކުރާ މިންވަރުން. އިޤްތިޞާދުގަ ސޭވިންގެ މުހިއްމުކަން ބޮޑުވެގެންދަނީ މި ސަބަބަށްޓަކާ. ސޭވް ކުރުމަކީ ޤައުމުގެ އިޤްތިޞާދުގެ ނަވުގެ ދުވެއްޔަށް ހަލުވިކަން ގެނެސްދިނުމުގެ އިތުރުން، ތިމާގެ އަމިއްލަ ދިރިއުޅުން ބިނާކުރުމަށާ މުސްތަޤްބަލް އުޖާލާކުރުމަށް ކުރެވޭނެ އެންމެ ރަނގަޅު ކަންތައް. މަހު މުސާރައިގެ ގޮތުގަ ލިބުނު 6000 ރުފިޔާއިން ގޭ ކަރަންޓު، ފެން އަދި ފޯނު ބިލަށް 1000 ރުފިޔާ ކެނޑުމަށްފަހު ބާކީ 5000 ރުފިޔާ ޚަރަދުކޮށްލާ ޚަލާސް ކުރުމުގެ ބަދަލުގަ މަހަކު 500 ރުފިޔާ ސޭވް ކުރެވުނު ނަމަވެސް، އަހަރެއްގެ މައްޗަށް 6000 ރުފިޔާ ރައްކާކުރެވޭނެ. އެހެންކަމުން މިއަދު ލިބޭ އާމްދަނީން ބާކީ ކުރާ ފައިސާ ފަހަށް ރައްކާކުރުމަށްފަހު، މުސްތަޤްބަލްގަ ނަފާ ލިބެނިވި އިންވެސްޓްމަންޓްތަކުގަ ބައިވެރިވުމަކީ މުޅި އިޤްތިޞާދަށް ދިރުން ގެނެސްދިނުމުގެ އިތުރުން، ފަރުދީ އާމްދަނީ މުސްތަޤްބަލްގަ އިތުރުވާ ކަމެއް. މިކަމަށް ފަހިވަނީ ފަހަށް ރައްކާކުރުމުން، މާދަމާއަށްޓަކާ ސޭވް ކުރުމުން. ސޭވް ކުރުމަކީ ހަމައެކަނި އަމިއްލަ ފަރުދީ ޒިންމާއެއް ނޫން. ސޭވް ކުރުމަކީ ތިމާގެ އާއިލާގެ މުސްތަޤްބަލަށްޓަކާވެސް އިސްކަމެއް ދީގެން ކުރަން ޖެހޭ ކަމެއް. މިއަދުގެ ތުއްތު ދަރިފުޅު މާދަމާ ބޮޑުވެ، އެ ދަރިފުޅަށް ރަނގަޅު މުސްތަޤްބަލެއް ލިއްބައިދިނުމަށްޓަކާ މަތީ ތަޢުލީމުގެ ފުރުޞަތު ތަނަވަސްކޮށްދޭން ކޮންމެ މައެއް އަދި ކޮންމެ ބަފައެއްވެސް ބޭނުންވޭ. ޒަމާނާ އެކަށީގެންވާ ފަދަ ޢިލްމާ ޙިލްމު އުނގަންނައިދެވޭނެ ކަމުގެ ތަނަވަސްކަން ހޯދުމުގެ ދޮރު ހުޅުވާލެވޭނީވެސް ސޭވް ކުރުމަށް އާދަވެފައިވާނަމަ. އަޅުގަނޑުމެން އެންމެން ފެނި ދެކި ފަރިތަ މިސާލެއްގެ ގޮތުގަ، ފޮޅާ ސާފުކުރަން ގެންގުޅޭ ބަންގާޅު މީހާޔާ ގޭތެރޭ މަސްގަތުގަ އަތްގާތްކޮށްދޭ އިންޑިއާ މީހާޔާ މެދު ވިސްނާލަމާތޯ؟ މިއިން ކޮންމެ މީހަކީ އާއިލާޔަކާ ދުރުވެ، އަމިއްލަ ވަޒަން ދޫކޮށްލާފަ، އާމްދަނީއެއް ހޯދާ، ސޭވްކޮށްގެން ރަށަށް ފޮނުވާ ފަރާތްތަކެއް. އެފަދަ ސޭވިންގްސްއިން އެ ފަރާތްތަކުގެ އާއިލާގެ މުސްތަޤްބަލް ބިނާކުރާ ފަރާތްތަކެއް. އެހެންކަމުން ސޭވް ކުރުމުން އެމީހަކު ހާސިލްކުރަން ބޭނުންވާ މަޤްޞަދަށް ވާސިލުވުމުގެ އިތުރުން، މިއަދު ސޭވްކޮށްގެން ދުރު ރާސްތާގަ ތިމާގެ އާއިލާގެ މުސްތަޤްބަލް އުޖާލާކުރުމުގެ މަގު ތަނަވަސްވެ، ޤައުމަށް އިޤްތިޞާދީ ދިރުން ގެނުވާ. މުޖްތަމަޢުއެއްގެ ވަޒީފާ އަދާކޮށް، އާމްދަނީ ހޯދަމުންދާ ފަރާތްތަކުން އެފަރާތްތަކުގެ އާމްދަނީން ކިތަންމެ ކުޑަ މިންވަރެއް ނަމަވެސް ފަހަށް ރައްކާ ކުރާ ނަމަ، އެގޮތުން އެކި ގިނަ ފަރާތްތަކުގެ ސޭވިންގްސްތައް ބޭންކްތައް ފަދަ މާލީ އިދާރާތައް މެދުވެރިކޮށް، އިޤްތިޞާދު ފުޅާކުރުމަށް އެހީވެދީ، އެ ސޭވިންގްސްގެ ނަފާ މުޅި ރާއްޖެއަށް ހުޅުވޭ. ބޭންކްތަކުން ލޯން ދޫކުރެވެނީ އެ ބޭންކްތަކުގަ ޖަމާކުރާ ފައިސާއިން ކަމުގަ ވާހިނދު، ސޭވިންގްސް ގޮތުގަ ޖަމާކުރެވޭ އަދަދުތައް ވިޔަފާރި ކުރިއެރުވުމަށް ދޫކުރެވޭ ލޯންތަކަށް ބަދަލުވެ، ވިޔަފާރިތައް ފުޅާވެ، މުއްސަނދިވޭ. އެހެންކަމުން ފަހަށް ރައްކާ ކުރުމަކީ ތިމާގެ އަމިއްލަ މާލީ ހާލަތު މުއްސަނދިވެ، ތަނަވަސްވުމުގެ މަގު ހުޅުވުމަށް އެންމެ ރަނގަޅު ކަންތައް ކަމުގަ ވުމުގެ އިތުރުން، ފަހަށް ރައްކާކުރުމުގެ ސަބަބުން ވިޔަފާރިތައް ފުޅާވެ، މުޅި އިޤްތިޞާދަށް ދިރުން ލިއްބައިދޭ. ފަންވަރު ޕްރޮގްރާމްގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ބެހޭގޮތުން ޓްވިޓާ މެދުވެރިކޮށް ސުވާލު ހުށަހެޅުއްވުމަށް ހޭޝްޓެގް ފަންވަރު ބޭނުންކުރައްވާ. ކޮންމެ ހަފްތާއަކުވެސް ހޮވާލެވޭ ސުވާލުތަކަށް ޕްރޮގްރާމްގެ ތެރޭގަ ޖަވާބު ގެނެސްދެވޭނެ. އަދި މިރޭގެ ޕްރޮގްރާމްގަ އަޅުމެންނާ އެއްކޮށް މި ސްޓޫޑިއޯ ވަޑައިގެން މިނެވި ޝުޖާތާ ހަލީމް އިނގޭތޯ. ޝުޖާތާ ހަލީމަކީ 2008ކުން ފައްޓައިން ޕެންޝަން އެންޑް ސޯޝަލް ޕްރޮޓެކްޝަން އެޑްމިނިސްޓްރޭޝަން ޕްރޮޖެކްޓުގަ މަސައްކަތް ކުރަމުން އަންނަ ޕްރޮޖެކްޓް މެނޭޖަރެއް. އަދި މީގެ އިތުރުން ފިނޭންސް މިނިސްޓްރީގަ މަސައްކަތް ކުރައްވާފަ، އަދި ވިޔަފާރީގެ ދާއިރާއިން މަތީ ތައުލީމު ހާސިލު ކުރައްވާފަ ހުރި ބޭފުޅެއް. ޝުޖާތާ މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އާތިފް މަރުޙަބާ ޕްރޮގްރާމަށް. މިރޭގެ މި އަނެއް ޕްރޮގްރާމް އަޅުމެން މި ވާހަކަ ދައްކަން މި މައުލޫއަކީ ފަހަށް ރައްކާ ކުރުން، ސޭވިންގްސް އިނގޭތޯ. ދެން އެންމެ ފުރަތަމަ ފެށުމުގެ ގޮތުން އަޅުގަނޑު ބެލުންތެރިންނާ ހިއްސާކޮށްލަން ބޭނުންވަނީ، ފަހަށް ރައްކާ ކުރުން އެހާ މުހިއްމު ކަމަކަށް މި ވަނީ ކީއްވެގެން ހެއްޔޭ؟ ފަހަށް ރައްކާ ކުރީމަ މި ވަކި ފަރުދެއްގެ ހައިސިއްޔަތުން ކޮންކަހަލަ ފައިދާތަކެއް ހޭ މި ލިބިގެން ދަނީ؟ ފަހަށް ރައްކާ ކުރުން އަޅުމެންނަށް ލިބޭ އެއްޗަކުން މި ކުރަން ޖެހޭ ހަރަދުތައް ކުރުމަށްފަހު ފަހަށް ރައްކާ ކުރުމުގެ ވަރަށް ބައިވަރު ބޭނުންތަކެއް ހުރޭ. މީގެ ތެރޭގަ ކުރިއަށް އޮތް ތާނގަ ދިމާވެދާނެ ދަތިކަމަކަށް ތައްޔާރުވުން. ނޫނިޔާމު އޭގެ އިތުރަށް ވެސް ކުރަން ޖެހޭ ބޮޑެތި ހަރަދުތައް ކުރުން. މިކަހަލަ ގިނަ ކަންތައްތަކަށް، އެކި އެކި ކަންތައްތަކަށް ފަހަށް ރައްކާ ކުރެވޭ އެބަ. ދެން މީގެ ތެރެއިން ފަހަށް ރައްކާ ކުރުމުގެ އިތުރުން އަދި މި އެއަށް އަދި އަޅުމެން އެޑްކޮށްލަން ޖެހޭ ކިހިނެއްތޯ ފަހަށް ރައްކާ ކުރީމަ މި ގިނަ ކުރަން ނޫނިޔާ މި އިތުރު ކުރަން އަޅުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ނޫނީ މި ފަހަށް ރައްކާ ކުރާ ކުރުމުގަ އަޅުމެން މި ބޭނުން ކުރާނީ ކޮންކޮން ފޭސަސް ތަކެއްގަތޯ، ކޮންކޮން ކަންތައްތަކަށް ރައްކާކޮށްގެން. މީގެ ތެރޭގަ ދިގު ލޯންގް ޓާމްއަށް އަޅުމެން ބޭނުންވާ އިންވެސްޓްމަންޓްތައް ހެދުމަށް ނޫނިޔާމު ޝޯޓް މީޑިއަމް ޓާމްގަ އަޅުމެން ކުރަންޖެހޭ ހަރަދުތައް ކުރަން ނުވަތަ ހަމަ މި ޗުއްޓީއަށް ތަންތަނަށް ގޮސްލަން ވެސް މި ހުރިހާ ކަމަކަށް ޕްރިޕެއާ ވުމުގެ ގޮތުން ފަހަށް ރައްކާ ކުރަން އަޅުމެން މި ރައްކާ ކުރުމުގެ ވާހަކަ މި ދެކެވެނީ. އާދެ، ޝުޖާތާ އަދި ފާހަގަކުރެއްވި ވަރަށް މުހިއްމު ނުކުތާއެއް ކަންނޭނގެ. މި އެ ފަހަށް ރައްކާ ކުރާ ކޮންމެ މީހަކީ ވެސް އެބަ ވާންޖެހޭ ކަންނޭނގެ ކޮންމެސް ކަހަލަ މަގްސަދެއް އޮވެގެން ފަހަށް ރައްކާ ކުރާ މީހަކަށް. ދެއްތޯ؟ ދެން ހަމަ ތި ވިދާޅުވި ގޮތަށް އެ ކުރަން ބޭނުންވާ ކަމެއް ކަނޑައެޅުއްވުމަށް ފަހު އެކަމަކަށް މި އަނެއް ބޮޑަށް ޓާގެޓް ކޮށްގެން ނޫނީ އެކަމަކަށް ވިސްނައިގެން ފަހަށް ރައްކާ ކުރީމަ އޭގެ ފައިދާތަކެއް އެބަހުރި. ދެއްތޯ؟ އާތިފް ކީކޭތޯ ވިދާޅުވަނީ މި ފަހަށް ރައްކާ ކުރުމުގެ އާދަ ކިހާ ވަރަކަށް އަޅުމެން ތެރޭގަ މި ހުރީ؟ ފަހަށް ރައްކާ ކުރުމަކީ ހަމަ މި ވަކި މަގްސަދެއް ނޫން ނަމަވެސް ހަމަ ރިވެތި ރީތި ގޮތެއް އިނގޭތޯ. ލިބޭ ހުރިހާ އެއްޗެއް ހަމަ ވަގުތުން ހޭދަކޮށްލުމުގެ ބަދަލުގަ މި އިޤްތިޞާދީ ތަރުބިޔަތެއްގެ ތެރެއިން އަނެއް ކުދިން ބޮޑެތި ކުރުމަށް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން ޖެހޭ. އޭގެ ތެރެއިން ހަމަ އާދައެއް ގޮތުގަ ވެގެން ހެބިޓަކަށް ހަދައިގެން ވެސް ފަހަށް ރައްކާ ކުރުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ، އެ އަޅުގަނޑުމެން ތެރޭގަ އަޅުގަނޑުމެންގެ ސަގާފަތުގެ ތެރެއަށް އެބަ ގެންނަން ޖެހޭ. އެހެން މި ދަންނަވާލަން ޖެހުނީ ތި ކުރެއްވި ސުވާލުގަ ކިހާ ވަރަކަށް ހޭ އެކަމުގެ އާދަ އަޅުގަނޑުމެން ތެރޭގަ ހިފާފަ މިހިރީ. އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ އަޅުގަނޑަށް ފެންނަނީ އެ އާދަ އެވަރަށް ހިފާފަ ނެތްކަމަށް އިނގޭތޯ. މި ފަހަށް ރައްކާ ކުރުމުގެ މުހިއްމުކަން އަދި މި ފަހަށް ރައްކާ ކުރެވިދާނެކަން ކިތަންމެ ކުދި އަދަދުން ވެސް ބައެއް ފަރާތްތަކުން ގަބޫލު ކުރޭ މި 2000ން، 20,000ން، 25,000ން މި ރައްކާ ނުކުރެވެންޏާ ދެން އެ ސަލާމަތް ނުކުރެވެނީ އެއަށްވުރެ މާ ރަނގަޅުވާނެ ފަހުގެ ފޯނެއް ގަތިއްޔާ. އެކަމަކު މި 1500 ރުފިޔާއިން މަހަކު ސަލާމަތް ކުރެވުނު ކަމުގަ ވިޔަސް އެ އެއްޗަކަށް އެބަ ހެދޭ. އެހެންވީމަ މި އާދަ އަޅުގަނޑުމެން ތެރޭގަ އެވަރަކަށް ހިފާފަ ކަންނޭނގެ އަޅުގަނޑުމެންނަކީ މުޖްތަމަޢެއް ގޮތުން ސޭވް ކުރާ ބައެއް. ކީކޭ ޝުޖާތާ ވިދާޅުވީ؟ އާދެ، މި ފަހަށް ރައްކާ ކުރުމުގެ އާދަ ދެން އެ ދެގޮތަކަށް މީތި ދެކެވިދާނެ ދެއްތޯ. ފަހަށް ރައްކާ ކުރަނީ ކޮން ކަމަކަށްތޯ؟ އަޅުމެންގެ ތެރޭގަ ހަމަ އެބަ ފެނޭ ފަހަށް ރައްކާ ކޮށްގެން ގެދޮރު ބިނާ ކުރާ ތަނާ، މަސްވެރިން މަހަށް ދާނެ އުޅަނދުތައް ބަންނަ ތަނާ މިކަހަލަ ތަންތަން ވެސް އަޅުމެންގެ ތެރެއިން ފެނިފަ ހުރި ކަންތައްތައް މި. އެކަމަކު ފަހަށް ރައްކާކުރުން މުޖުތަމަޢަށް ފައިދާ ވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެބަ ފަހަށް ރައްކާ ކުރެވޭތޯ. އަޅުގަނޑަށް ހީވަނީ އެއީ އަޅުމެން ވިސްނާލަން ޖެހޭ ކަމެއްހެން. މި ފަހަށް ރައްކާ ކުރުމުގަ މި އިމީޑިއެޓް ކަންސަމްޕްޝަން އަޅުމެން އެބަ ރައްކާ ކުރެވޭ. އެހެން ބޭނުންވާ ކަންތައްތަކަށް އަޅުގަނޑަށް ހީވަނީ ގިނަ ފަހަރު އެބަ ހުރޭ. އަޅުމެންގެ ކާބަފައިން ތެރޭގަ ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ހީވަނީ ފެނޭހެން އެބަ، އޭރުގަ ލޯނުތަކަށް ނޫނީ އެކަހަލަ އެއްޗިއްސަށް ބަރޯސާވުމަށްވުރެން ބޮޑަށް ހަމަ އަމިއްލައަށް ރައްކާކޮށްގެން އެ ކުރާ ކަންތައްތައް ކުރެވިފަ ހުރީ. އެކަމަކު، ތި ވިދާޅުވި ގޮތަށް މުޖުތަމަޢަށް ފައިދާވާ ގޮތަށް ނޫނިޔާމު މި އާދަ އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ކުޑަ އަދި ކުޑަ ވަމުންހެން އަޅުގަނޑަށް ހީވަނީ އަންނަނީ. އަޅުގަނޑަށް ހީވަނީ އަސްލު ވަރަށް ގިނަ ފަހަރު ވާ ގޮތެއް ކަންނޭނގެ މި ފަހަށް ރައްކާ ކުރުން ނޫނީ ސޭވިންގްސްގެ ވާހަކަ ދައްކާއިރު އެއީ ވަކި އުމުރުފުރާގެ ބަޔަކަށް ހާއްސަ ވެގެން އޮންނަ ކަމެއްތޯ؟ އެ ކޮންމެސް ވަރަކުން އޮޅުން އަރާފަ ކަންނޭނގެ ދެއްތޯ މި އޮންނަނީ. މިހާރު މިސާލަކަށް ދަންނަވާ ކަމަށް ވެއްޖެއްޔާ ޒަމާނާ އެއްކޮށް ބަދަލުވާން އެބަ ޖެހޭ ހެއްޔޭ؟ މިސާލަކަށް އާތިފް ދެންމެ ފާހަގަ ކުރައްވައިފި އެންމެ ފަހުގެ ފޯނެއް އެބަ ބޭނުންވޭ ޒުވާނެއް ވެއްޖެއްޔާ، މިސާލަކަށް އާމްދަނީ ލިބޭ މީހެއް ވެއްޖެއްޔާ ދެއްތޯ؟ ޒުވާން އުމުރުގަ ނޫންނަމަވެސް އަޅުގަނޑު ހަމަ ބޭނުންވޭ އިނގޭތޯ ފަހުގެ ފޯނު ހޯދާ ހިލާ ހިތްވޭ އިނގޭތޯ. އެކަމަކު މި ހިތްވުމަށްވުރެ ބޮޑަށް ރަނގަޅީ، ފަހަށް ރަނގަޅީ، ދެން ރަނގަޅުވާނީ ކޮން ގޮތެއްހޭ؟ އެ އާދަ ކުޑައިރުއްސުރެ މި ތަރްބިޔަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ކީދާނެ އިޤްތިޞާދީ ތަރްބިޔަތު ދަރިންނަށް ފޯރުކޮށްދިނުމުގެ ތެރެއިން ނޭސް އިނގޭތޯ. އެންމެ ކުޑަ އިރުގަ އެ ދަރިފުޅުގެ ނަމުގަ އެކައުންޓެއް، ސޭވިންގްސް އެކައުންޓެއް ހުޅުވާ މަހަކު ހަމަ 500 ރުފިޔާ ޖަމާކޮށްދެމުން ދިޔަސް، މި ދަރިފުޅު ބޮޑުވެ އެ ފައިސާއަށް ބޭނުންވާ އިރުގަ ހަމަ ބޮޑު އެއްޗަކަށް ބަދަލުވެފަ ހުރެދާނެ. ދެން ސުޖާތާ ވެސް ވިދާޅުވިހެން މި 500 ރުފިޔާ އިނގޭތޯ، 500 ރުފިޔާއިން ހަމަ ގާތްގަނޑަކަށް މި 70 ވަރަކަށް ހިއްސާ ލިބިދާނެ، ދިރާގުގެ 70 ވަރަކަށް ހިއްސާ އިނގޭތޯ. މި 50އަކަށް ރުފިޔާ ކަމުގަ ވިޔަސް ހިފައިގެން ހިއްސާގެ ބާޒާރަށް ދާ ކަމަށް ހިނގައްޖެ ކަމަށް ވަންޏާ މި ކޮންމެސް ކުންފުންޏެއްގެ ހިއްސާއެއް ގަންނަން ލިބިދާނެ. އެއީ އެ 75 ރުފިޔާ އެވަގުތު ކޮފީ މޭޒެއްގަ މި ރަނގަޅު، އެންމެ ރަނގަޅު ގޮތަށް ނޫން ގޮތަށް ހޭދަކުރުމުގެ ބަދަލުގަ ކުރެވިދާނެ ކަންތައްތައް. އެހެން އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގަ އަޅުގަނޑުމެން މާލީ ވެށީގަ މި ގިނަ ފުރުޞަތުތަކެއް ނެތްކަމުގަ ވެސް މިއަދުވެސް އެބަ ހުއްޓޭ ފުރުޞަތުތައް. އެ ފުރުޞަތުތަކުގެ ބޭނުން ކުރައްވާށޭ. މިހާރުއްސުރެ އެންމެ ކުޑައިރުއްސުރެ އެ އާދަ ހިއްޕެވުމަށްޓަކާ އެންމެން ވެސް ހަމަ މަސައްކަތް ކުރަމާހޭ. އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން ދެންމެ މި އާތިފް ދެންމެ ފާހަގަކުރައްވައިފި މި އިޤްތިޞާދީ ތަރުބިޔަތުގެ ވާހަކަ ދެއްތޯ؟ މި އިޤްތިޞާދީ ތަރުބިޔަތުގެ ތެރެއިން ކޮން ކަންތައްތަކެއްބާ އަޅުމެން މި އޮޅުން ފިލުވަދޭން ޖެހެނީ؟ އަނެއްކާ އަޅުމެން މި އަނެއް ކޮން ބޭފުޅުންނަކަށްތޯ މި ޓާގެޓް ކުރަންވީ ނޫނީ؟ ކޮން ބަޔަކަށްތޯ އެ މި އިޤްތިޞާދުން އަޅުމެން އިޤްތިޞާދީ ތަރުބިޔަތު ދޭން މި ޖެހިފަ މިއޮތީ؟ އެ އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް އެންމެ މި އުމުރުން އެންމެ ދޮށީ މީހުންނަށް ހެއްޔޭ ނޫނީ ހަމަ މި ސްކޫލަށްދާ އުމުރުން ފައްޓައިގެން ކުޑަކުދިންނަށް ވެސް އެ ތަރުބިޔަތު ދޭންވީ ބާވޭ؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ ސްކޫލަށްދާ އުމުރުން ފައްޓައިގެން ވެސް މި ތަރުބިޔަތު ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ކުދިންނަށް މި ފަހަށް ރައްކާ ކުރުމުގެ މުހިއްމުކަން އަންގައިދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑު ދެކެނީ. އެއީ އަޅުމެންގެ ތެރޭގަ މި ވަޒީފާގެ ބާޒާރަށް ނިކުންނަ އިރުގަވެސް މި ވާގޮތަކީ ކުޑައިރުއްސުރެން އެ އާދަ ހުންނަ ކަމަށް ވަންޏާމުން އަޅުމެންނަށް އެ ލިބޭ މުސާރަޔަކުން ފަހަށް ރައްކާ ކުރަން ބާރު އެޅޭ އަދި އެ އާދަ ހިފެހެއްޓޭ. އެކަމަކު އެ އާދަ ކުޑައިރުއްސުރެ ނުހުންނަ ކަމަށް ވަންޏާމު މި ވަކި ބަޖެޓެއް ހަދައިގެން އޭގެ ތެރޭ އެ ލިބޭ ފައިސާޔަކުން ދެކޮޅު ޖައްސައިގެން އުޅެ އޭގެން ކޮންމެސް އެއްޗެއް ހަމަ ކުޑައިރު މި ލިބޭ ޕޮކެޓް މަނީ ނޫނީ ހަމަ އެގޮތަށް ދެވޭ ފައިސާ ވެސް މި އާދަތައް ކުއްޖެއް ގައިގަ އަށަގެންފަ ހުންނަ ކަމަށް ވަންޏާ ބޮޑުވެގެން އަންނަ އިރުގަ ވެސް އަދި ވަޒީފާ އަދާ ކުރަން ފެށީމަވެސް ވަރަށް ރެސްޕޮންސިބްލީ އެކަންތައް ކުރަމުން ގެންދާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. ކުޑައިރުއްސުރެން ވެސް ހަމަ އުމުރުން ދުވަސްވުމަށްވުރެން ޅަފަތުގަ މިކަންތައް ފެށިއްޔާމުން ދުވަސް ވާ އިރަށްވެސް މި އެއްޗެއް ރައްކާ ކުރެވިފަ މި ހުންނަނީ. އަދި އެގޮތަށް މަދުމަދުން ރައްކާ ކުރަމުން ގޮސް އުމުރުން ދުވަސްވާއިރު ފުދޭވަރެއްގެ ބޮޑު އެއްޗެއް ރައްކާ ކުރުމުގެ ފުރުސަތު ވެސް އެބަ އޮވޭ. އަޅުގަނޑު ވެސް އިނގޭތޯ ތި ކުރެއްވި ސުވާލަށް އަޅުގަނޑު ދަންނަވާލަން އެންމެންނަށޭ. ކުޑައިރުގެ ކުޑަކުދިންނަށް އެކަންޏެއް ނޫނޭ. މެދުއުމުރުގެ މުސްކުޅިންނަކަށް ނޫނޭ، އެންމެންނަށޭ. އިނގޭތޯ އެންމެން އަޅުގަނޑުމެން މި ދަންނަވަނީ ހުރިހާ އުމުރުފުރާގެ މީހުންނަށާ އެކި ބާވަތުގެ މަސައްކަތުގަ އުޅުއްވާ މީހުންނަށާ، ވިޔަފާރިވެރިންނަށާ، ވަޒީފާ ދޭ ފަރާތްތަކަށާ، އަދި ހަމަ ފާހަގަކުރަން އަޅުގަނޑު ބޭނުންތަ ސިޔާސީ ފަރާތްތަކަށް ވެސް މި މައުލޫމާތު ފޯރުކޮށްދީ، މި ހުރިހާ އެންމެން ސޭވް ކުރުމަށް މި ތަރުބިޔަތު އެންމެންގެ ތެރޭގަ ހިންގުމަށާ، އެކަމަށް ނަސޭހަތްތެރިވުމަށާ، އޭގެ މުހިއްމުކަމުގެ ވާހަކަ ދައްކާ އިޤްތިޞާދީ ތަރުބިޔަތެއް، ސޭވިންގްސްއަށް އެކަންޏެއް ނޫން ދެއްތޯ، އިޤްތިޞާދީ ތަރުބިޔަތެއްގެ ވާހަކަ، އޭގެ މުހިއްމުކަމުގެ ވާހަކަ، އެ މައުލޫމާތު ހަމަ ވަކި އުމުރެއް ނެތި، ވަކި މަސައްކަތެއްގަ އުޅޭ، ވަކި ސިޔާސީ ކުލައެއް ޖެހިފަ ހުރި ބެލުމެއް ނެތި އެންމެންނަށް ފޯރުކޮށްދޭން ޖެހޭ މައުލޫމާތެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އާދެ، ދެން އަޅުމެން ބަލާލާނީ މި ފަހަށް ރައްކާ ކުރެވޭ ފައިސާ ވިޔަފާރިތަކަށް ފޯރުކޮށްދޭ ގޮތާ ބެހޭ ގޮތުން ތައްޔާރު ކުރެވިފައިވާ ރިޕޯޓަކަށް. ޤައުމުގެ އިޤްތިޞާދީ ދިރުން ބިނާވެގެން ވަނީ ވިޔަފާރިތަކުގެ ދުވެއްޔަށް ކަމުގަ ވާއިރު، ވިޔަފާރި ކުރާ ފަރާތްތަކުން އެމީހުންގެ ވިޔަފާރި ބިނާކޮށް ފުޅާ ކުރަނީ ހަމައެކަނި އެ ފަރާތްތަކުގެ އަމިއްލަ ރައުސުލްމާލަކުން ނޫން. ކަންމަތީ ފިހާރަ ފެށުމަށް ބޭނުންވާ ރައުސްމާލު ހޯދަނީ އަމިއްލައަށް ސޭވް ކުރި އެއްޗަކުން ކަމުގަ ވިޔަސް، ވިޔަފާރި ކުރާ މާހައުލު ރަނގަޅުވެ، ވިޔަފާރި ފުޅާކުރުމަށް ބޭނުންވާ ހިނދު، ވިޔަފާރި ފުޅާކުރުމަށް ބޭނުންވާ ފައިސާ އެންމެ ކުޑަ ޚަރަދަކާ އެކު ލިބޭނެ މަގު ހޯދާ ބަލާނެ. މިގޮތުން ވިޔަފާރި ފުޅާކުރުމަށް ބޭނުންވާ ލޯނާ ރައުސުލްމާލު ހޯދުމުގަ މެދުވެރިވަނީ ސޭވްކުރާ މީހުން ފަހަށް ރައްކާކުރާ ފައިސާ، އެ ފަރާތްތަކުގެ ސޭވިންގްތައް. ފަހަށް ރައްކާކުރުމުގެ ސަބަބުން ތަނަވަސްކަން ލިބޭ ކޮންމެ މީހަކީ ވިޔަފާރިވެރިޔަކަށް ނުވާ ހިނދު، އެ ފަރާތްތަކުގެ ސޭވިންގް މާލީ އިދާރާތަކާ ޕަބްލިކް ކުންފުނިތަކުގަ އިންވެސްޓް ކުރެވޭ. މީގެ ތެރޭގަ ހިމެނޭ ބޭންކްތަކާ އިންޝުއަރެންސް ކުންފުނިތައް އަދި ލީޒިން ކުންފުނިތަކަކީ ގިނަ ބަޔަކު ފަހަށް ރައްކާކުރާ ފައިސާ އެއްކޮށްގެން ގަނޑުކޮށް ބޮޑެތި އިންވެސްޓްމަންޓްތަކުގަ އިންވެސްޓް ކުރާ ފަރާތްތައް. މިގޮތަށް ރައްކާކުރެވޭ ފައިސާގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ކުރެވެނީ، ބޭންކްތައް ފަދަ މާލީ އިދާރާގަ ހަރަކާތްތެރިވާ މުއައްސަސާތަކުގަ ސޭވްކޮށް، އެ ސޭވިން އެ އިދާރާތައް މެދުވެރިކޮށް އިޤްތިޞާދަށް ފޯރުވައިދެއްވުމުން. އާމްދަނީން ޚަރަދު ނުކޮށް ފަހަށް ރައްކާކުރުމަށް އެއްކުރެވޭ 5000 ރުފިޔާ ނަފާއެއް ނެތް ކަމެއްގަ ޚަރަދުކުރުމުގެ ބަދަލުގަ ތިނަދޫ ބޭންކްގަ ޖަމާކުރުމުން މިކަމުގެ ހެޔޮ އަސަރު މުޅި އިޤްތިޞާދަށް ކުރޭ. މިގޮތުން ތިނަދޫއިން ޖަމާކުރި 5000 ރުފިޔާޔާ ގައްދޫ، ވިލިނގިލި، ކޮލަމާފުށި، ފަރެސް މާތޮޑާ، ރަތަފަންދޫ އަދި ހުވަދޫގެ އެހެން ރަށްތަކުން ޖުމްލަކޮށް ޖަމާކުރާ 5 ލައްކަ ރުފިޔާ ބޭންކިން ސިސްޓަމްގެ ތެރެއަށް ވަނުމުން، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ފުޅާކުރުމަށް ފުރުސަތު ލިބޭ. އަދި މިގޮތުން ލިބޭ ފުރުސަތު ހަމައެކަނި ހުވަދޫ އަތޮޅުގެ ތެރެއަށް ހަނިވުމުގެ ބަދަލުގަ އެ ސޭވިންގެ ނަފާ މުޅި ރާއްޖެއަށް ހުޅުވޭ. ވަކި ރަށަކަށް އަތޮޅަކަށް ޚާއްޞަ ނުކުރެވި، ރަނގަޅު އިންވެސްޓްމަންޓަކާގެން ބޭންކަށް އަންނަ ހުރިހާ ފަރާތްތަކަށް ހުޅުވާލެވޭ. ހުވަދޫގެ ރަށްރަށުން ސޭވްކުރި ފައިސާއިން ތިލަދުންމަތީގެ ކުޑަ ރަށެއްކަމުގައިވާ ކުނބުރުދޫގަ ފަހާ ތަނެއް ހުޅުވާ ވިޔަފާރި ކުރުމަށާ، މުލަކަތޮޅު މުލީގަ މަސްކައްކާ ހިއްކާ ތަނެއް ހުޅުވާ ހިންގުމަށް މަގު ތަނަވަސްވޭ. އެހެންކަމުން ކިތަންމެ ކުޑަ އަދަދަކުން ނަމަވެސް، ސޭވްކޮށް މާލީ އިދާރާތައް މެދުވެރިކޮށް މުޅި އިޤްތިޞާދަށް އޭގެ ފައިދާ ލިބޭނެ ގޮތް މެދުވެރި ކުރެވުމުން، ގިނަ ވިޔަފާރިތައް ކުރިއަރާ އިޤްތިޞާދު ފުޅާވެ، ވަޒީފާގެ ފުރުސަތު އިތުރުވެ، ޖުމްލަކޮށް އިޤްތިޞާދަށާ މުޖްތަމަޢަށް ދިރުން ލިއްބައިދޭ. މުޖްތަމަޢުގަ ފަހަށް ރައްކާކުރާ މިންގަނޑުގެ ސަބަބުން ވިޔަފާރިތައް ކުރިއަރާ މުއްސަނދިވެ، އެފަދަ ވިޔަފާރިތަކަށް މުޖްތަމަޢުގެ އިތުބާރު ލިބުމުން އެ ވިޔަފާރީގެ މުއައްސަސުންގެ ނިންމުމާއެކު ޕަބްލިކް ކުންފުންޏަކަށް ބަދަލުކޮށް، އާއްމުކޮށް ހިއްސާ، ބޮންޑް އަދި ސުކޫކް ފަދަ ޕްރޮޑަކްޓްތައް ވިއްކައިގެން ފައިސާ ހޯދުމުގެ މަގު ތަނަވަސްވޭ. މިކަމުގެ ސަބަބުން އިންވެސްޓް ކުރެވޭނެ އިތުރު ދޮރުތައް ހުޅުވި، ސޭވް ކުރުމަށް އިތުރަށް ހިތްވަރު ލިބި، އެކަމަށް ފަސޭހަވެ، އިޤްތިޞާދު އިތުރަށް ކުރިއެރުމަށް ފުރުސަތު ލިއްބައިދޭ. 2010 ވަނަ އަހަރު ތައާރަފް ކުރެވުނު މޯލްޑިވްސް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގެ ބައިވެރިންގެ އަދަދު މިހާރު ވަނީ 60,000ށް އަރާފަ. ބައިވެރިން ދެއްކި 7 އިންސައްތަޔާ، އެފަރާތްތަކަށް ވަޒީފާ ދީފައިވާ ފަރާތުން ދައްކާ 7 އިންސައްތަޔާއެކު، ޖުމްލަ 14 އިންސައްތައިގެ މައްޗަށް 2013 ވަނަ އަހަރު އެކަނި 742 މިލިއަން ރުފިޔާ އަދި އެކު ޖުމްލަ 2.2 ބިލިއަން ރުފިޔާ ރިޓަޔަރމަންޓް ޕެންޝަންގެ ގޮތުގަ ލިބުނު. ރިޓަޔަރމަންޓް ފަންޑް ފެށުނުއިރު ޕްރައިވެޓް ސެކްޓަރގެ މުވައްޒަފުން ހިއްސާކުރަނީ ކުޑަ އަދަދެއް ކަމުގަ ވިޔަސް، 2013 ނިމުނުއިރު ފަންޑުގެ ހިއްސާގެ 55 އިންސައްތަޔަކީ އަމިއްލަ ވިޔަފާރިތަކުގެ ބައިވެރިވުމެއް. އަނެއްކާވެސް އަޅުމެން އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ސުވާލުތަކަކަށް ޖެހިލާނަން. މިހާރު އަޅުމެން މި އާއްމުކޮށް މި ދެކެވޭ ވާހަކަޔަކީ ފަހަށް ރައްކާ ކުރެވޭ ފައިސާއަކީ ކޮންމެ ސިފައެއްގަ އިންވެސްޓްމަންޓްތަކަކަށް މި އަނެއް އިންވެސްޓް ކުރެވޭ އެއްޗެކޭ ދެއްތޯ. ދެން އިންވެސްޓް ކުރެވޭ ގޮތަށް ބަލާއިރުގަ އާއްމު ގޮތެއްގަ މި އަޅުމެން ބަލަނީ މި ބޭންކިން ސިސްޓަމް ތްރޫކޮށް ނޫނީ އެ ޕޫލް ކުރެވޭ ފަންޑްސް ނޫނީ އެއްކުރެވޭ ފައިސާ ކޮންމެ ސިފައެއްގަ މި ވިޔަފާރިއެއް ފައްޓަން ނަމަވެސް އިންވެސްޓް ކުރެވިގެން ދާ ވާހަކަ. މި ފަހަށް ރައްކާ ކުރުމާ އިންވެސްޓްމަންޓްސްއާ މިހުރީ ކޮންކަހަލަ ގުޅުމެއްތޯ؟ އަޅުންމެން ފަހަށް ރައްކާ ކުރާ އެއްޗެއް ދެއްތޯ މި އިންވެސްޓް ކުރަނީ. މި ފައިސާ މި އަޅުމެން ލޯނުގެ ސިފައިގަ ނޫނިއްޔާމުން އެހެނިހެން ބޮރޯއިންގެ ގޮތުގަ ބޭންކްތަކުން އަޅުގަނޑުމެންގެ ސޭވިންގްސް އެކައުންޓްގަ ހުންނަ އެއްޗެއް މި ދޫކުރަނީ. އެހެންވީމަ، މި ފައިސާ މާކެޓަށް އަވޭލަބަލް ކުރުމަށްޓަކާ ވެސް ކުރަން ޖެހޭ ކަމެއް މި ފަހަށް ރައްކާ ކުރުމަކީ. ދެން ފަހަށް ރައްކާ ކުރާއިރު ބޭންކިން ސިސްޓަމް ތެރޭގަ މި ހުރުމުގެ މުހިއްމު ކަމަކީ އެއީ ބޭންކިން ސިސްޓަމް ތެރެއަށް މި ވަދެގެން ގައުމަށް މިކަމުން ފައިދާ މި ކުރަނީ. އާދެ، އެއީ ވަރަށް މުހިއްމު ވާހަކައެއް އެދޯ އެ ވިދާޅުވި. ބޭންކިން ސިސްޓަމްގެ ތެރެއަށް ވަނީމަ، އަދި ޚާއްޞަކޮށް އަޅުމެން ކަހަލަ މި ޖިއޮގްރަފިކަލީ ފެތުރިފަ އޮތް މި ގައުމެއްގަ ބޭންކިން ސިސްޓަމްގެ ތެރެއަށް 500 ރުފިޔާއިން، 700 ރުފިޔާއިން، 200 ރުފިޔާއިން ވެސް މީހުންގެ ސޭވިންގްސް ވަންނަން ފެށީމަ، ދެން އެ އަދަދުތައް ޖުމްލަވެގެން އެކުވެގެން މި އިޤްތިޞާދަށް އޭގެ ފައިދާ ލިއްބަމުން މިދަނީ. އަދި އޭގެ އަޅުމެން ފާހަގަކޮށްލަން މުހިއްމު ކަމަކީ، މިސާލަކަށް، ތިލަދުންމަތިން ބޭފުޅުންކޮޅެއް ސޭވް ކުރެއްވީމަ، މެދުރާއްޖެ ތެރެއިން ސޭވް ކުރެއްވީމަ، އެ ފައިސާ ޖުމްލަކޮށް އެބަ ލިބެޔޭ ކޮންމެ ރަށެއްގަ ނަމަވެސް ރަނގަޅު ވިޔަފާރިއެއްގެ މަޤްޞަދުގަ ރަނގަޅު ވިޔަފާރިއެއް ފެށުމަށްޓަކާ އަންނަ ކޮންމެ ފަރާތަކަށް ޖިއޮގްރަފިކަލީ އެއްކަލަ މި ފައިސާ އެ ރަށަކު އެކަނި ހަރުލާ ގޮތެއް ނުވެޔޭ. އެހެންވީމަ، ބޭންކިން ސިސްޓަމް ތެރެއަށް ވަނުމުން އިޤްތިޞާދަށް، މުޅި އިޤްތިޞާދަށް އެންމެ ރަނގަޅު އިންވެސްޓްމަންޓްތައް ހިފައިގެން އަންނަ، އެންމެ ރަނގަޅު ވިޔަފާރިތައް ހިފައިގެން އަންނަ ފަރާތްތަކަށް މަދުމަދު އަދަދުން ގިނަ ފަރާތްތަކުން ސޭވް ކުރާ އަދަދުތައް، ފަހަށް ރައްކާ ކުރާ ފައިސާތައް މި ލިބެނީ ކުދި ވިޔަފާރިތަކަށް. ކުދި ވިޔަފާރިތަކަށް ފައިސާ ލިބުން، ކުދި ވިޔަފާރިތަކަށް އެމީހުންގެ ވިޔަފާރިތައް ފުޅާކުރުމުގެ މަގު ތަނަވަސްކޮށް މި އިޤްތިޞާދު ކުރިއަށް އެރުމުގެ އެންމެ ރަނގަޅު ވަސީލަތް ކަމުގަ ގިނަ މިކަމުގެ ދިރާސާ ކުރައްވާ ބޭފުޅުން ވިދާޅުވަނީ. އެހެންވީމަ، ބޭންކިން ސިސްޓަމްގެ ތެރެއަށް ފަހަށް ރައްކާ ކުރާ ފައިސާ ވަނުން ވަރަށް މުހިއްމު. ފައިސާ އެގޮތަށް ރައްކާ ކުރެވޭ ފައިސާ ބޭންކިން ސިސްޓަމްގެ ތެރެއަށް ވަނީމަ، އިޤްތިޞާދަށް ސީދާ ހަމަ އިންޖެކްޝަނެއް ޖަހާހެން މިކަމުގެ ރަނގަޅު އަސަރު ކުރަން ފަށަނީ. ބޭންކިން ސިސްޓަމް ތެރެއަށް ފައިސާ ލުމުގެ ވާހަކަ ދެކެވޭއިރުގަ ސުވާލު އުފެދޭ މި ރާއްޖޭގަ މިހާރު މި ބޭންކިން ސިސްޓަމް އެ ފެންވަރަށް މިއޮތީ ތަރައްގީ ވެފަބާވޭ؟ ބޭންކިންގެ ހިދުމަތް އެބަ ދެވޭބާވޭ؟ މި އާއްމު ރައްޔިތުންގެ ތެރެއިން އެ ފަހަށް ރައްކާކޮށްފަ ހުންނަ ފައިސާ އެ ރައްކާ ކުރެވޭ ފެންވަރަށް ދައްތަ އެ ކީކޭތޯ މިއާ ބެހޭ ގޮތުން ވިދާޅުވަނީ؟ މި އެންމެ ރަނގަޅު ފެންވަރަކަށް އަބަދުވެސް އިނގޭތޯ ނުގޮއްސަ ކަންނޭނގެ އޮންނާނެ. އަބަދުވެސް ހަމަ އިތުރު ތަރައްގީ ގެންނަން ވެފަ ހުންނާނެ. އިނގޭތޯ އަޅުމެންނަށް އިނގޭ ދެއްތޯ ބޭންކު ދޯނި ދަތުރުކޮށްގެން ވެސް ބޭންކު ނެތް ރަށްރަށުން ފައިސާ ނަގަމުން ގެންދޭ. އެ ބޭންކު ދޯނީގެ ޚިދުމަތްތަކީ އަޅުގަނޑުމެން ދަންނަ ޚިދުމަތްތަކެއް. އެ މިހާރަށް ވުރެ ރަނގަޅަށް ދެވިދާނެހޭ. ޝައްކެއްވެސް ނެތް މިހާރަށް ވުރެ ރަނގަޅަށް ދެވިދާނެ. މީގެ ބޭނުމީ މި ފަހަށް ރައްކާކުރުމުގެ މުހިއްމުކަން ކޮންމެ މީހަކަށް ވެސް އެނގުން. އަދި މައްސަލައެއް ނެތޭ 200 ރުފިޔާ ކަމުގަ ވިޔަސް، 150 ރުފިޔާ ކަމުގަ ވިޔަސް، ތިމަންނަ 150 ރުފިޔާ ލާފަ މިރަށުގަ ދެން ދިރިއުޅޭ 200 މީހުންގެ ތެރެއިން 10% މީހުން ކޮންމެ މީހަކު 150 ރުފިޔާ ލާފި ކަމަށް ވަންޏާ، ދެން މި އަތޮޅު ތެރެއިން ހަމަ އެގޮތުން ހިނގާފި ކަމަށް ވަންޏާ، މަސްދުވަހުގެ ތެރޭގަ މުޅި ރާއްޖޭގަ މިލިއަނަކަށްވުރެ ގިނަ ރުފިޔާ ސޭވް ކުރެވޭ ފަންޑްސްތަކުން ތެރެއަށް ވަދެގެން ދާނެ، އޭގެ ވިޔަފާރިތައް ފެށޭނެ. އެއީ ކަންނޭނގެ މުހިއްމު ކަމަކީ އަޅުގަނޑަށް ހީވާ ގޮތަށް. ކީކޭ ސުޖާތާ؟ އާދެ، މި ޕާފެކްޓް ސިސްޓަމެއް އައިސްގެން ކޮންމެހެން އެއަކަށް ނޫން ދެއްތޯ. ދެން މިހާރު އަޅުމެންގެ ތެރޭގަ މި އަވައިލަބަލް ރިސޯސަސް ހަމަ މި ބޭނުން ކުރެވެނީ އެގޮތަށް. އަދި އާތިފް ވިދާޅުވިހެން އަޅުމެން ހަމަ ކޮންމެ މީހަކު ވެސް ކޮންމެސް ވަރެއް ރައްކާ ކުރާ ކަމަށް ވަންޏާމުން އޭގެ މަންފާ ކުރަނީކީ ހަމައެކަނި އަޅުގަނޑުމެންނަކަށް ނޫން. މުޅި މުޖުތަމަޢުއަށް، މުޅި އިކޮނޮމީއަށް މީގެން އެބަ ފައިދާ ކުރަމުން ދޭ. އެއީ ކުދި ވިޔަފާރިތައް އަޅުމެން މި ޕްރައިވެޓް އޯގަނައިޒޭޝަންސްތައް ޑިވެލޮޕް ކޮށްގެން ދެއްތޯ ގައުމުގެ އިޤްތިޞާދު މި މައްޗަށް ދަނީ. އެހެންވީމަ އެ ބޭފުޅުންނަށް އެ ފައިސާ އަވައިލަބަލް މިވަނީ މިގޮތަށް ބޭންކިން ސިސްޓަމް ތެރޭ މިހާރުވެސް އަވައިލަބަލް ވޭ އެގޮތަށް. އާދެ، ދެން އަޅުމެން ބަލާލާނަން އުމުރުން ދުވަސްވާއިރަށް ފަހަށް ރައްކާ ކުރުމާ ބެހޭ ގޮތުން ތައްޔާރުކޮށްފަ ރިޕޯޓަކަށް. ފަހަށް ރައްކާކުރުން ނުވަތަ ސޭވް ކުރުމަކީ ތިމާގެ އަމިއްލަ ނިންމުމެއްކަމުގަ ވިޔަސް، މުޅި މުޖްތަމަޢުގެ ނަފާއަށާ ރައްކާތެރިކަމަށްޓަކާ، އަދި ޚުދް ތިމާގެ ކުރިމަގަށްޓަކާ ފަހަށް ރައްކާކުރަން މަޖުބޫރުވާ ފަދަ ސިޔާސަތުތައް ތަންފީޒު ކުރަމުންދާ ގައުމުތައް މަދެއް ނޫން. މިގޮތުން އިންޑިއާ އަދި ސިންގަޕޫރު ފަދަ ގައުމުތަކަކީ އެ ގައުމެއްގަ ވަޒީފާ އަދާކުރަމުންދާ ފަރާތްތަކަށް އެފަރާތްތައް މުސްކުޅިވާ ދުވަހަށް ޕެންޝަން ކަށަވަރު ކުރުމަށްޓަކާ، 30%އާ ގާތްކުރާ އަދަދަކަށް ރިޓަޔަރމަންޓް ސޭވިންގްސްގެ ގޮތުގަ ސޭވް ކުރުމަށް މަޖުބޫރުވާ ގައުމުތަކެއް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަވެސް ދިވެހި ރާއްޖޭގެ ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގެ ނަމުގަ ފަހަށް ރައްކާކުރުމަށް މަޖުބޫރު ނިޒާމެއް 2011ން ފެށިގެން ވަނީ ތައާރަފްކޮށްފަ. މި ނިޒާމްގެ ދަށުން ދިވެހި ރައްޔިތުންގެ ތެރެއިން 60,000 މީހުން މިހާރު ވަނީ މިދެންނެވި ޕެންޝަން ސްކީމްގަ ބައިވެރިވެ، އެ ފަރާތްތަކުގެ މުސާރައިން 7% އަދި ވަޒީފާ ދޭ ފަރާތުން 7% ޖަމާކޮށް، ޖުމްލަ 14% ކޮންމެ މަހަކު ސޭވް ކުރަމުން އައިސް 2013ގެ ނިޔަލަށް އެކު ޖުމްލަ 2.1 ބިލިއަން ރުފިޔާ ޕެންޝަންގެ ގޮތުގަ ސޭވް ކޮށްފަ. މި ނިޒާމް ވުޖޫދަށް އައުމާ ގުޅިގެން ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް އާއްމު ރައްޔިތުންގެ ތެރެއިން ވަޒީފާ އަދާކުރަމުން އަންނަ ފަރާތްތަކުގެ ސޭވިންގްސް ރޭޓަކީ 7% ކަމުގަ ބެލެވިދާނެ. އުމުރުން ދުވަސްވާއިރު ފާގަތި ދިރިއުޅުމެއް އުޅުމުގެ މަޤްޞަދުގަ ސޭވް ކުރަމުން އައި 7%އާ ވަޒީފާ ދޭ ފަރާތުން ޖަމާކުރަމުން އައި 7%އާއެކު، އަސާސީ މުސާރައިގެ ޖުމްލަ 14% ޕެންޝަން ގޮތުގަ ލިބުމުގެ އިތުރުން، ކުރިން ދެންނެވި 2.1 ބިލިއަން ރުފިޔާ ރަނގަޅު ގޮތުގަ އިންވެސްޓްކޮށްގެން މިފަދަ އިންވެސްޓްމަންޓްތަކުން ލިބޭ ނަފާވެސް ޕެންޝަން ސްކީމްގެ ބައިވެރިންނަށް ލިއްބައިދެވޭ. ފަހަށް ރައްކާކުރުމަކީ ކިތަންމެ ރަނގަޅު އަދި އިޤްތިޞާދަށް ފަހި އަސަރުތަކެއް ކުރުވާ ހަރަކާތެއް ކަމުގަ ވިޔަސް، ސޭވް ކުރެވޭނީ އެ ފައިސާއަކީ މާދަމާވެސް އޭގެ އަގެއް ހުރި އެއްޗެއް ކަމުގަ ގަބޫލު ކުރެވުމުން. ލިބޭ ފައިސާ އިންވެސްޓް ކުރި ކަމުގަ ވިޔަސް، ތަކެތީގެ އަގުބޮޑުވުމުގެ ސަބަބުން އިންފްލޭޝަން ކުރިމަތިވެ، ސޭވް ކުރި ފައިސާއިން ގަނެވޭ ތަކެތި މަދުވުމުގެ މާހައުލެއްގަ ސޭވް ކުރުމުގެ މުހިއްމުކަމާމެދު ދެވަނަ ފަހަރަށް ވިސްނާލަން ޖެހޭ. އިންފްލޭޝަންގެ ސަބަބުން ފަހަށް ރައްކާކުރުމުގެ ވިސްނުމަށް ބޮޑެތި ބަދަލު ގެނުވާ. ތަކެތީގެ އަގުބޮޑުވުމުގެ ސަބަބުން ދިރިއުޅުމަށް ކޮންމެހެން ކުރަންޖެހޭ ހަރަދު ކުރުމަށްފަހު، ފަހަށް ރައްކާކުރުމަށް ނުކުޅެދޭ. ބާކީ ކުރާނެ ފައިސާ ނެތުމުގެ ސަބަބުން ފަހަށް ރައްކާކުރުމުގެ މިންވަރަށް ބަދަލު އައުމުގެ އިތުރުން، ފައިސާގެ އަގު ދަށަށްދަމުންދާ ވެއްޓެއްގަ ރައްކާކުރެވޭ ފައިސާގެ މާދަމާގެ އަގަށް ވިސްނާ، ފަހަށް ރައްކާކުރުމުގެ ބޭނުންތެރިކަމާމެދު ސުވާލު އުފެއްދޭ. ބޭރު ދުނިޔެ ބަލާއިރު، އެންމެ މީހުން ބައިބޯ ޗައިނާއަކީ 38% ސޭވިންގްސް ރޭޓާއެކު، ދުނިޔޭގަ އެންމެ މަތީ އަދަދަކަށް ސޭވް ކުރާ ގައުމު. މިފަދަ ގައުމުތަކުގަ ސޭވް ކުރުމަށް އެކަށޭނަ ޒަމާނަށް ފެތޭ ވަސީލަތްތައް ގިނަ. ނަމަވެސް އަޅުގަނޑުމެންގެ މާލީ ވެށީގަ ސޭވް ކުރުމަށް ހުރި ފުރުސަތުތައް މިއަދަކު އަދި އެހާ ފުޅައެއް ނޫން. ސޭވް ކުރާ މީހާ ޝައުގުވެރި ކުރުވާ، ދިވެހި ރާއްޖޭގެ ސޭވިންގްސް ރޭޓް މަތިކުރުމަށްޓަކާ އިތުރު ދޮރުތަކެއް ހުޅުވުމަކީ މިއަދު މުހިއްމު ކަމެއް. މި މޭރުމުން ބަލާއިރު ރާއްޖެއަކީ ސޭވް ކުރުމަށް އެކަށޭނަ މާހައުލެއް ގާއިމްކުރުމުގެ ދިގު ރާސްތާގަ ދަތުރު ކުރަމުންދާ ގައުމެއް. މިހާތަނަށް ޕެންޝަން ފަންޑު ފަދަ އިންވެސްޓް ކުރުމަށް ކެތްމަދުވެފާވާ ފަންޑުތަކަށް ހުރި ވަސީލަތްތައް ހަނިވެފާ ވަނީ، ބޭންކުތަކާ ސަރުކާރުން ދޫކުރާ ޓްރެޝަރީ ބިލްގެ އިތުރުން ހިއްސާގެ ބާޒާރުގަ ހުރި ހަނި ފުރުސަތުތަކަށް. ނަމަވެސް ތަރައްގީވަމުން އަންނަ ގައުމުތަކުގަ ސްޓޮކް އެކްސްޗޭންޖް މެދުވެރިކޮށް، ޒަމާނާ އެކަށޭނަ ދިގު މުއްދަތަށް އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތައް ދަނީ ހުޅުވެމުން. ބޮޑެތި މަޝްރޫއުތަކަށް އަމާޒުކޮށްގެން ވަކި ފަރުދުންނާ އެކްސްޗޭންޖް މެދުވެރިކޮށް، ޒަމާނާ އެކަށޭނަ ދިގު މުއްދަތަށް އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތައް ދަނީ ހުޅުވެމުން. ބޮޑެތި މަޝްރޫއުތަކަށް އަމާޒުކޮށްގެން ވަކި ފަރުދުންނާ އިންވެސްޓް ކުރުމަށް ބޭނުންވާ ކުންފުނިތަކުގެ ބައިވެރިކުރުވުން އިތުރުކުރުމުގެ ގޮތުން އުފައްދާ އިންވެސްޓްމަންޓް ފަންޑުތަކަކީ ވެސް ސޭވް ކުރުމަށް މަގުފަހިކޮށްދޭ އިތުރު ވަސީލަތްތައް. މި ދާއިރާ ދިރާސާ ކުރައްވާ ފަރާތްތަކުން ގަބޫލުކުރައްވާ ގޮތުގަ، ގިނަ ފަރާތްތަކުގެ ބައިވެރިވުމާއެކު އުފައްދާ އިންވެސްޓްމަންޓް ފަންޑްތައް ގާއިމްކުރުމުގެ ފުރުސަތު ރާއްޖޭގަ ވެސް އެބައޮތް. ޔަގީނުން އެނގޭ ކަމަކީ، އަޅުގަނޑުމެންގެ މާލީ ވެށީގަ ސޭވް ކުރުމަށް އެކަށޭނަ ރަނގަޅު އިތުރު ފުރުސަތުތަކަކަށް މިވަގުތު މިވަނީ ބޭނުންވެފާކަން. މަޑުމަޑުން ނަމަވެސް ސޭވް ކުރުމުގެ އިތުރު ވަސީލަތްތައް ތައާރަފްވަމުން އަންނައިރު، މަސައްކަތުން ހޯދާ އާމްދަނީގެ ބައި ސޭވްކޮށްގެން އިންވެސްޓް ކުރުމުގަ ހުރިހާ ސޭވިންގްސްތައް އެއް ވަށިގަނޑަށް ނޭޅުމުގެ މުހިއްމުކަމުގެ ވާހަކަ ދެއްކުމަކީ ވެސް މުހިއްމު ކަމެއް. އަދި މީގެ އިތުރުން ބޮޑު ފައިދާއެއް ކުރު މުއްދަތެއްގަ ލިބެނީ، އެ ފައިދާއާ އެކަށޭނަ ރިސްކް ނަގަން ކެރިގެން ކަމުގަ ވާހިނދު، ސޭވް ކުރުމުގެ ނިޒާމްގެ ތެރޭގަ ހުރި ފުރުސަތުތަކަށް ފުންކޮށް ވިސްނާ، ތިމާގެ ދިރިއުޅުމުގެ ސޭވިންގްސް ރަނގަޅު ގޮތުގަ އިންވެސްޓް ކުރުން މުހިއްމު. އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ވެސް ސޭވް ކުރުމުގެ ސަގާފަތެއް އަށަގެންފާ ނުވާ ގައުމެއް ކަމުގަ ވިޔަސް، 2010 ވަނަ އަހަރުގެ ޕެންޝަން ގާނޫނާ ހަމައިން މަޖުބޫރުން ނަމަވެސް އާމްދަނީގެ 7% އަޅުގަނޑުމެން މި ގެންދަނީ ފަހަށް ރައްކާކުރަމުން، ސޭވް ކުރަމުން. މީގެ އިތުރުން ލިބޭ އާމްދަނީ އެއްކޮށް ހުސްނުކޮށްލާ، މާދަމާއަށްޓަކާ ކޮންމެވެސް މިންވަރެއް ފަހަށް ރައްކާ ކުރެވިއްޖެ ނަމަ، ނަފާ ރަނގަޅު އިންވެސްޓްމަންޓްތަކުގަ މި ފައިސާ އިންވެސްޓް ކުރުމުގެ ފުރުސަތު މިއަދުވެސް އަޅުގަނޑުމެންގެ މާލީ ވެށީގަ އެބަހުރި. މިގޮތުން އިންވެސްޓް ކުރަން ހުރި ފުރުސަތުތައް ފުޅާވަމުން ދާ މިންވަރުން، އިންވެސްޓް ކުރުމަށް ގިނަ ފަރާތްތަކުން ޝައުގުވެރިވަމުން ދާނެ. އިޤްތިޞާދު ކުރިއެރުވުމަށްޓަކާ އަމިއްލަ ވިޔަފާރިތަކަށް ލޯން ދޫކުރުމުގެ އެންމެ އަސާސީ މެދުވެރިޔަކީ ބޭންކްތަކުގަ ރައްޔިތުން ސޭވްކުރާ ފައިސާ ކަމުގަ ވީހިނދު، ގިނަ ފަރާތްތަކުން ގިނަ އަދަދަށް ގިނައިން ފަހަށް ރައްކާ ކުރާނަމަ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ފުރުސަތު ފުޅާވެ، އެ ވިޔަފާރިތައް ހިންދެމިލާ ގައުމުގެ އިޤްތިޞާދީ ދުވެލި ހަލުވި ކަމާއެކު ކުރިއަށް ގެންދިޔުމަށް ހިއްސާ ކުރާނެ. ސޭވް ކުރެވި ފަހަށް ރައްކާ ކުރެވޭ މިންވަރު ގިނަވުމުން އިޤްތިޞާދު ރަނގަޅުވެ، ވަޒީފާތައް އިތުރުވެ، މުޖްތަމަޢަށް ހިތްހަމަޖެހުން ގެނުވާނެ. ފަހަށް ރައްކާ ކުރުމަކީ ކިތަންމެ ރަނގަޅު އަދި އިޤްތިޞާދަށް ފަހި އަސަރުތަކެއް ކުރުވާ ހަރަކާތެއް ކަމުގަ ވިޔަސް، ސޭވް ކުރެވޭނީ އެ ފައިސާއަކީ މާދަމާވެސް އޭގެ އަގެއް ހުރި އެއްޗެއް ކަމުގަ ގަބޫލު ކުރެވުމުން. މިއަދު ހަރަދު ނުކޮށް، މާދަމާޔަށް ސޭވް ކުރުމުގެ ނަތީޖާ ރަނގަޅުވާނެ ކަމުގަ ގަބޫލު ކުރެވުމުން. އިންފްލޭޝަންގެ ސަބަބުން ފަހަށް ރައްކާކުރުމުގެ ވިސްނުމަށް ބޮޑެތި ބަދަލު ގެނުވާ. ލިބޭ ފައިސާއިން ހަރަދު ނުކޮށް އިންވެސްޓް ކުރިކަމުގަ ވިޔަސް، ތަކެތީގެ އަގު ބޮޑުވުމުގެ ސަބަބުން އިންފްލޭޝަން ކުރިމަތިވެ، ސޭވްކުރި ފައިސާއިން ގަނެވޭ ތަކެތި މަދުވުމުގެ މާހައުލެއްގަ ސޭވް ކުރުމުގެ މުހިއްމު ކަމާމެދު ދެވަނަ ފަހަރަށް ވިސްނާލަން ޖެހޭ. 2010 ވަނަ އަހަރު ތައާރަފް ކުރެވުނު މޯލްޑިވްސް ރިޓަޔަރމަންޓް ޕެންޝަން ފަންޑަށް ލިބޭ ފައިސާ އިތުރު ކުރުމަށްޓަކާ، ރާއްޖޭގެ ބާޒާރުގަ ލިބެން ހުރި ރަނގަޅު ވަސީލަތްތަކުގަ ގެންދަނީ އިންވެސްޓް ކުރަމުން. މިގޮތުން އެންމެ ބޮޑު އަދަދު އިންވެސްޓް ކޮށްފަވަނީ ސަރުކާރުގެ ޓްރެޝަރީ ބިލްގަ. އެއީ އިންވެސްޓްމަންޓްތަކުގެ 84%. ޓްރެޝަރީ ބިލްގެ އިތުރުން ފިކްސް ޑިޕޮސިޓްތަކުގަ 9.4%. ދިވެހި ކުންފުނިތަކުގެ ހިއްސާގަ 4.3%. އަދި ފިކްސްޑް އިންކަމް ލިބޭ ބޮންޑްތަކުގަ 2% އިންވެސްޓް ކޮށްފަވޭ. ސޭވިންގްސްއާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތު އަނެއްކާވެސް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަން މި ބޭފުޅުންނާ އެއްކޮށް މި ސުވާލުތަކަކަށް ޖެހިލާނަން. މި އަޅުމެން ވަރަށް ގިނަ ފަހަރު އެބަ ދައްކަން ކަންނޭނގެ މި ހިއްސާގެ ބާޒާރުގަ މިސާލަކަށް އިނގޭތޯ މި ބައިވެރިވާ ގިނަ ފަރާތްތަކަކީ ދެ މަގްސަދެއްގަ ބައިވެރިވާ ފަރާތްތަކެއް ކަންނޭނގެ. ބައެއް ބޭފުޅުންނަކީ އެ ހިއްސާ ގަނެ ވިއްކުމުގެ މަގްސަދުގަ އަގު މައްޗަށް ދިޔައިމަ އޭގެން ފައިދާ ލިބޭނެތީ ކެޕިޓަލް ގެއިންނަށް ވިސްނައިގެން ހިއްސާ ގަންނަ ފަރާތްތައް. އަނެއް ގްރޫޕެއްގަ މި އުޅެނީ މި އަނެއް ހިއްސާ ފަހަށް ރައްކާކުރާ މި ވަސީލަތެއް ގޮތުގަ ބަލައިގެން އެ ފަހަށް ރައްކާކޮށްފަ އެއަށް ލިބޭ ޑިވިޑެންޑަށް ހަމައެކަނި ބަރޯސާކޮށްގެން އެ ހިއްސާ އެމީހެއްގެ ނަމުގަ ބާއްވަން ބޭނުންވާ ފަރާތްތައް. މީގެން ކޮންކަހަލަ އަސަރުތަކެއްބާ އެ ދެންމެ ވިދާޅުވެއްޖެ ވަރަށް މި އަނެއް ފުރިހަމަކޮށް މި ހިއްސާގެ ބާޒާރު ތަރައްގީ ކުރުމުގެ ދަތިތަކެއް އެބަ ހުއްޓޭ، ދެއްތޯ ގޮންޖެހުންތަކެއް އެބަ ހުއްޓޭ. ރާއްޖޭގަ މި އަނެއް ހިއްސާގެ ބާޒާރު ނޫނީ ފަހަށް ރައްކާ ކުރެވޭ މި އަނެއް ވަސީލަތެއް ގޮތުގަ ހިއްސާގެ ބާޒާރު ހިޔާރު ކުރާ މީހުން އެމީހުންގެ ބައިވެރިވުން އެކަށީގެންވާވަރަށް ހުރިކަމަށް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާތޯ؟ މިހާރު އަޅުގަނޑު ހިއްސާގެ ބާޒާރު ހިޔާރު ކުރައްވާ ގިނަ ބޭފުޅުންނަކީ ހަމަ ދެންމެ ވިސާމް ތި ފާހަގަކުރެއްވިހެން ފަހަށް ރައްކާ ކުރުމުގެ ގޮތުން ހިޔާރު ކުރައްވާ ބޭފުޅުން. ދެން ކެޕިޓަލް ގެއިނެއްގެ ގޮތުގަ އެ އަގު ބޮޑުވުމުން ވިއްކުން. މިހާރު އާތިފް ދެންމެ ފާހަގަކުރެއްވިހެން އަދި ހިއްސާގެ ބާޒާރު އަޅުމެންގެ އެހާ ވަރަށް ޑިވެލޮޕް ނުވާތީވެ ވަރަށް ލިމިޓެޑް އެގޮތަށް ހިއްސާގެ ބާޒާރު ހިޔާރު ކުރައްވާ ބޭފުޅުން. އެކަމަކު އެ އޮޕޮޗުނިޓީ އޮތިއްޔާމު އަޅުގަނޑަށް ހީވަނީ ހަމަ އެ ގޮތަށް ހިއްސާގެ ބާޒާރުގަ އިންވެސްޓް ކުރާނެ ބޭފުޅުން ގިނަވެގެން ދާނެހެން. އެއީ އެގޮތަށް ކެޕިޓަލް ގެއިން އަންނަ ކަމަށް ވަންޏާމުން ހަމަ ސާފް ފައިދާ ދެއްތޯ އަޅުމެންނަށް މި ލިބެނީ ވިތައުޓް އެނީ ރިސްކް. އެހެންވީމަ އޭގެ ސަބަބުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ބޭފުޅުން އެގޮތް ހިޔާރު ކުރައްވާނެހެން. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އޮޅުން ފިލުވާލަން ބޭނުންވޭ މި ފަހަށް ރައްކާ ކުރާ މީހާޔަށް އެކަށީގެންވާ ވަރަށް އެބަ ރާއްޖޭގަ މައުލޫމާތު ލިބޭ ބާވޭ މިއިން ކޮންމެ ބާވަތަކާ ބެހޭ ގޮތުން. މިހާރު މި ސޭވިންގްސް އެކައުންޓެއްގެ ތަފްސީލް ކޮންމެސް ވަރަކަށް މި އަނެއް އާންމުންނަށް ރައްޓެހި އެއްޗަކަށް ވެދާނެ. އެކަމަކު ހިއްސާގެ ބާޒާރަކީ ތިބޭފުޅުން ކުރިންވެސް ވިދާޅުވި ގޮތަށް މި ތަރައްގީއާ ގުޅިގެން ހަމަ އިތުރަށް ތަރައްގީވަމުން އަންނަ މި ބައެއް. މިހާރު މިސާލަކަށް ދަންނަވަންޏާ ގިނަ ޕްރޮޖެކްޓުތައް، ގިނަ ކުންފުނިތައް ޕަބްލިކަށް ދިޔުމުން ގިނަ ކުންފުނިތަކުގެ ހިއްސާ ގަނެވިއްކުމުގެ ފުރުސަތު އެބަ އާންމުންނަށް ހުޅުވިގެންދޭ. އެހެންވީމަ، މިއިން ކޮންމެ ޕްރޮޑަކްޓަކާ ނޫނީ މިއިން ކޮންމެ މި އަނެއް ވަސީލަތަކާ ބެހޭ އެކަށީގެންވާ މައުލޫމާތު ކިހާވަރަކަށްބާ އާންމުންނާ ހިއްސާ ކުރެވިފަ މި ހުރީ؟ އަޅުގަނޑަށް ހީވަނީ މައުލޫމާތު އަދި ވަރަށް ލިމިޓެޑް ހެން އިނގޭތޯ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އާންމުންގެ ތެރޭގަ މި ހިއްސާގެ ބާޒާރު މަސައްކަތް ކުރާ ގޮތްވެސް މާ ރަނގަޅަކަށް އޮޅުން ފިލާފަ އޮންނަ ހެންނެއް. ދެން ހަމަ ގިނަ ބޭފުޅުން އަޅުގަނޑު ކުރީގަވެސް ފާހަގަކޮށްލިހެން ހަމަ އިންވެސްޓްމަންޓެއްގެ ގޮތުގަ ގަނެފަ ފަހަށް ރައްކާ ކުރަން ދަރިފުޅުގެ ނަމުގަ، ކުޑައިރު ދަރިފުޅުގެ ނަމުގަ ނޫނިއްޔާމު އެކަހަލަ ގޮތްގޮތަށް މި ހުންނަނީ. ހިއްސާ ގަނެފަ ފޮރުވާފަ އޮންނަނީ. ދެން އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެހެން މި އޮޕްޝަނެއް އޮންނަކަން ޓްރޭޑް ކުރުމުގެ އެވެސް އަދި މާ ރަނގަޅަށް އޮޅުން ނުފިލާތީވެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެގޮތަށް އެކަންތައް ވަނީ. މިހާރު އެބަ ހުރި ދެއްތޯ އަޅުމެންގެ ތެރޭގަ ހަމަ ބައެއް ކުންފުނިތަކުގެ ހިއްސާ އަޅުގަނޑަށް ހީވަނީ ހަމަ ވިއްކޭނެހެން މާކެޓް ވެލިއުގަ އޯ ހަމަ އެއަށްވުރެން ހައިކޮށް ވެސް. އެކަމަކު، އެކަމަކަށް އެހާ ބޮޑަކަށް ޝައުގުވެރިކަމެއް ނުހުރޭ. އެއީ، އެ އިންފޮމޭޝަން އެ ގަންނާނެ މީހުން ވެސް ލިމިޓެޑް. އަނެއްކާ އެގޮތަށް އެ ޔޫސް ކުރާ ބޭފުޅުން ވަރަށް ލިމިޓެޑް ހެން އަޅުގަނޑަށް ހީވަނީ. ހަމަ މައުލޫމާތު ނެތުމުންހެން އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑަށް ހީވަނީ އޭގަ މި އަދި މައުލޫމާތު ނެތުން އިނގޭތޯ. އެކަމަކު މި ހިއްސާގެ ބާޒާރު ދިރިގެން އައިސް މި އަޅުގަނޑުމެން މި ހީކުރާ، އުއްމީދު ކުރާ ގޮތަށް ހިއްސާގެ ބާޒާރަށް ދިރުން އައިމަ ގިނަ ފަރާތްތަކަށް އެ ބައިވެރިވުމުގެ ފުރުސަތު ލިބޭނެ. އެކަކަށް މި ފަހިކަން ލިބުނީމަ އޭނަގެ ރައްޓެހިން ކައިރީގަވެސް އެ ވާހަކަ ދައްކާނެ އިނގޭތޯ. މިވަގުތު މި ދިރުން ނުލިބުމުގެ ސަބަބުންނޭ އަޅުގަނޑަށް ހީވަނީ އެ ވާހަކަ އޭގެ ނޫނީ އެކަންތައް އެހާ ރަނގަޅަށް ނުހިނގައިގެން ތިއުޅެނީ. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އަދިވެސް ހަމަ މި މައުލޫމާތު ދެވޭ މި 200 ރުފިޔާ ވެސް އިންވެސްޓް ކުރެވޭ، 150 ރުފިޔާ ވެސް ކުރެވޭ، 85 ރުފިޔާއަށޭ ދިރާގުގެ ހިއްސާއެއް ގަންނަން ލިބެނީ. އެހެންވެ މިކަހަލަ ކުދި އަދަދުތަކުން ވެސް އިންވެސްޓް ކުރެވޭނެ ކަމުގެ މައުލޫމާތާ އޭގެ ވާހަކަ އަދިވެސް ހަމަ މިކަހަލަ ކަންތައްތަކުންނާ ގިނައިން ދެކެވުނު ވަރަކަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ މިއަށްވުރެ ރަނގަޅުވާނެ. އާދެ، މިހާރު އަޅުގަނޑަށް ހީވަނީ ހަމަ އާތިފް ތި ފާހަގަކުރެއްވިހެން ދިރުން ނެތީމަ ހަމަ އެއްގޮތަކަށް ވެސް ގަންނަ ހުރިހާ ބޭފުޅުންވެސް ބޭނުންވަނީ ފޮރުވާފަ ބަހައްޓަން ދެއްތޯ؟ އެއީ ހަމަ އަޅުގަނޑަށް ހީވަނީ އާތިފް ފާހަގަކުރެއްވިހެން ދިރުން އެއަށް ގިނަ ކުންފުނިތަކުގެ ހިއްސާ އަވޭލަބަލް ވަމުން ދިޔަ ވަރަކަށް ވެސް އޭގެ މަންފާ މީހުންނަށް ލިބެމުން ދާ ވަރަކަށް އެ ވާހަކަ ދެކެވެން ފެށީމަހެން އަޅުގަނޑަށް ހީވަނީ އެ ކުރިއަރައިގެން ދާނެ. ދެން މިހާރު މާޒީގަ މިހާރު މިސާލަކަށް ދަންނަވާކަން ވެއްޖާ ސުކޫކް ފަދަ އާ މި އަނެއް އީޖާދުތައް މި މާކެޓަށް ތައާރަފް ވެގެން ދިޔައިރުގަ އަޅުމެން ހައިރާންވާން ޖެހޭ ކަންނޭނގެ ވަކި ފަރުދުންގެ ތެރޭގަވެސް އެބަ ތިބޭ ދެއްތޯ ހަމަ ބައިވެރިވާ ފަރާތްތައް ވެސް. އެހެންމަ ކޮންމެސް ވަރަކަށް މި މައުލޫމާތުތައް އެބަހުރި ކަންނޭނގެ ލިބިފަ. އެކަމު އެންމެ އެކަށީގެންވާ މިންވަރަށް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅަކަށް މި ޚިދްމަތް އަދި ބަލައިގަނެވޭ ފެންވަރަށް ގޮއްސަ ނެތީ ކަމަށް ދެއްތޯ ތި ވިދާޅުވަނީ. މި ކޮންމެސް ވަރަކަށް ވިދާޅުދެއްވާނެތޯ މިހާރު މި އަނެއް މިރޭގެ މި އަނެއް އަޅުމެންގެ ޑިސްކަޝަންގެ ތެރެއިން ވަރަށް ބޮޑަށް ދެކެވިއްޖެ މި ޕެންޝަން ފަންޑްގެ ވާހަކަ ދެއްތޯ. ޕެންޝަން ފަންޑާ މި ޕެންޝަން ފަންޑަކީ ކޮންމެ ގޮތެއް ވިޔަސް ފަންޑަށް ވަންނަ ކޮންމެ ފައިސާއަކީ މި ގާނޫނަކުން މަޖުބޫރުވެގެން ވަޒީފާ އަދާކުރާ މީހާ 7% ސޭވްކޮށްގެން މި އަނެއް ވަޒީފާ ދޭ ފަރާތުން 7% ލައިން ޖުމްލަ 14% ދެއްތޯ ޕެންޝަން ފަންޑްގެ ތެރެއަށް ވަދެގެން ދާއިރު ކޮންޓްރިބިއުޝަންސް ގޮތުގަ ވަދެގެން ދާއިރުގަ މި 2 ބިލިއަނާ ގާތްކުރާ އަދަދަކަށް އެވުރެ ގިނަ އަދަދަކަށް އެބަހުއްޓޭ ފައިސާ އެކިއުމުލޭޓް ވެފަ ނޫނީ އެއްވެފަ ދެއްތޯ. ޕެންޝަންގެ ފައިސާގެ އިންވެސްޓްމަންޓްތަކާ ބެހޭގޮތުން ކޮންމެސް އެއްޗެކޭ ވިދާޅުދެއްވާނަންތޯ؟ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުމެންނަށް ރިއަލައިޒް ނުވާ، ނޫނީ އަޅުމެން ވިސްނާ ނުލާ އެކައްޗަކީ ޕެންޝަން ފަންޑްގަ އަޅުމެން އިންވެސްޓް ކުރުމުން އަޅުމެން 100% ރިޓާނެއް ލިބޭ. އެއީ އަޅުމެން ލާ 7% އަޅުމެން ވަޒީފާ ދޭ ފަރާތުން އެބަ 7% ހަމަ ލާދެއްވާ. So there's a 100% return on that. އޭގެ އިތުރަށް މި ފަންޑް އިންވެސްޓް ކޮށްގެން އެބަ ފައިދާތަކެއް ލިބެމުންދޭ. މިހާރު ޕެންޝަން ފަންޑް މި އިންވެސްޓް ކުރެވެނީ ހިއްސާގެ ބާޒާރުގަ ޕެންޝަން ފަންޑުން އެބަ އިންވެސްޓް ކުރޭ. އަދި އޭގެ އިތުރުން ޓީ ބިލްސްގަ މި އިންވެސްޓް ކުރެވެނީ ނޫނީ އާއްމު ބޭންކިން ސިސްޓަމް ތެރޭގަ. ދެން މިގޮތަށް އެކިއުމުލޭޓެޑް ފަންޑަކުން އިންވެސްޓް ކުރީމަ މީގެން ލިބޭ ފައިދާ ބޮޑުވެގެން އެ ހުރިހާ މެމްބަރުންގެ މައްޗަށް ބެހިގެން މި ދަނީ. އެހެންމަ އެގޮތަށް ބޮޑު ފަންޑަކުން އަޅުމެން ކުންފުނިތަކުގަ ނޫނީ ހިއްސާގަ ވެސް އިންވެސްޓް ކުރާ ކަމަށް ވަންޏާމުން އެ ފައިދާ ހަމަ އެންމެންގެ މައްޗަށް މި ބެހިގެން ދަނީ. ދެން މިހާރު މިސާލަކަށް ދެންމެ ވިދާޅުވެއްޖެ މި އަނެއް އެކި ކަހަލަ އިންވެސްޓްމަންޓްތަކުގެ ވާހަކަ ދެއްތޯ. ރާއްޖޭގެ ތަރައްގީގެ މަޝްރޫއަށް މިސާލަކަށް މި ބޭނުންވާ ބޮޑެތި އިންވެސްޓްމަންޓްތައް އިނގޭތޯ. އެ އިންވެސްޓްމަންޓްތަކަށް ކިހާވަރެއްގެ ފުރުސަތެއްބާ މިއޮތީ ޕެންޝަން ފަންޑް މެދުވެރިކޮށް އެ އިންވެސްޓްމަންޓްތަކަށް މި އަނެއް ފަންޑްސް ލުމުގަ؟ ޕެންޝަން ފަންޑް މެދުވެރިކޮށް، ޕެންޝަން ފަންޑުން ހަމަ އިންވެސްޓްމަންޓް އޮޕޮޗުނިޓީސް ހޯދަމުން އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު ވެސް އެ ދަނީ އެކި އެކި ރާއްޖޭގަ މިހާރު އެވޭލަބަލް ޕްރޮޑަކްޓްސްތަކާ ދެން އަދި އޭގެ އިތުރަށް ވެސް ހަމަ އެ އޮޕޮޗުނިޓީ ލިބޭ ވަރަކުން އަޅުގަނޑަށް ހީވަނީ ޕެންޝަން ފަންޑުން އިންވެސްޓްމަންޓް ޑައިވަރސިފައި އެބަ ކުރޭހެން. ދެން މިގޮތަށް ފަންޑެއްގަ ހުންނަ ފައިސާ ޑައިވަރސިފައި ކޮށްގެން އެކި އެކި ޕްރޮޑަކްޓްތަކުގަ މި އިންވެސްޓް ކުރާ ކަމަށް ވަންޏާމުން އޭގެން މި އެންމެންގެ މައްޗަށް ބެހިގެން ދާއިރު ފައިދާ އަނެއްކާވެސް ހަމަ މި ދެންނެވިހެން ބޮޑުވެގެން ދޭ. ދެން މިހާރު ރާއްޖޭގަ ހުރި ލިމިޓެޑް ޕްރޮޑަކްޓްސްތަކުގަ މިހާރު މި އިންވެސްޓް ކުރެވެނީ. އެކަމް މީގެ އިތުރަށް ވެސް ހަމަ ޕްރޮޑަކްޓްސް މާކެޓަށް ނިކުންނަ ވަރަކަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ ޕެންޝަން ފަންޑުން ހަމަ އިންވެސްޓް ކުރުމަށް ގާނޫނީ އިމުގެ ތެރެއިން މަސައްކަތް ކުރަމުން ގެންދާނެ. އަދި ދެން އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ މިސާލަކަށް ޖަޕާން، ޗައިނާ ފަދަ ގައުމުތަކަށް ބަލާލާއިރުގަ މިގޮތަށް ގާނޫނަކުން ލާޒިމް ކޮށްގެން މި ފަހަށް ރައްކާ ކުރެވޭ ނޫނީ ސޭވް ކުރެވޭ ފައިސާ ދެއްތޯ. މި ފައިސާއަކީ އާންމު ގޮތެއްގަ އެ ގައުމެއްގެ ތަރައްގީގެ މަޝްރޫއުތަކުގަ އިންވެސްޓް ކުރެވެމުންދާ އެއްޗެއް ދެއްތޯ. ހަމަ އޭގެ މާނަޔަކީ އެ ފަހަށް ރައްކާ ކުރެވޭ ފައިސާއަކީ ހަމަ މި އަނެއް ދިގު ރާސްތާގަ މި އެ ފަހަށް ރައްކާ ކުރި ފަރާތަކަށް އޭގެ ނަފާ ލިބޭނެ ގޮތަކަށް މުޖްތަމަޢުއަށް ފައިދާހުރި ކަންކަމުގަ އިންވެސްޓް ކުރެވެމުންދާ އެއްޗެކޭ. ކީކޭތޯ އާތިފް ވިދާޅުވަނީ މިކަންތަކުގަ؟ އާދެ، މި މަޖުބޫރު ވެގެން ދެއްތޯ ޕެންޝަން ފަންޑަށް މިދަނީ. އެކަމު ޕެންޝަން ފަންޑަށް ފައިސާ ލިޔަން މިވާހަތި ބައިވަރު މީހުންގެ ކުދިކުދި އަދަދުތައް އެކުވަނީ. އާދެ. އެކުވުމުގެ ސަބަބުން ބޮޑު އަދަދަކަށް މިވަނީ. ދެއްތޯ މި ޓްރަސްޓް ފަންޑްސްއާ މިގޮތުން އެކި ބޭރު ދުނިޔެތަކުގަ މިހިރަ ފަންޑްސްތަކަކީ މިގޮތުން ޕޫލް ކުރެވޭ ފަންޑްސް. އެއް ވިސްނުމަކަށްޓަކާ، ދިގު މުއްދަތަށް ސޭވް ކުރުމަށްޓަކާ ކުދިކުދި އަދަދުތަކުން އެއްކުރެވޭ ފަންޑްތައް ނޫނީ ވަރަށް ބޮޑެތި މީހުން ވަރަށް ބޮޑެތި އަދަދުތަކުން ނަމަވެސް އެކަމަކު މި ކަލެކްޓިވްކޮށް ޕޫލް ކުރެވުނީމަ ވަރަށް ގިނަ ބޭނުންތައް ހިފޭ. ދެން ޕެންޝަން ފަންޑުގަ އަޅުގަނޑަށް ހީވަނީ އެ ގާނޫނަކުން މަޖުބޫރުވެގެން މި އެއްކުރެވޭ ފަންޑެއް ކަމުގަ ވާހިނދު އެ ފަންޑަށް ފައިސާ ލާ މީހުންނަށް މި ފައިސާ ކޮންމެ ކޮންމެ ގޮތަކަށް ކޮންމެ ކޮންމެ ކަމަކަށް ބޭނުން ނުކުރާނެ ކަން ޔަގީންކަން ދިނުމަށްޓަކާ، ޕެންޝަން އޮތޯރިޓީއާ މި ފަރާތްތަކުގަ އަޅުގަނޑަށް ހީވޭ އެބަ މި ގާނޫނަކުން އެބަ ހުރޭހެން ވަކި ކަހަލަ ކަންތައްތަކަށް ނޫނީ މި އިންވެސްޓް ނުކުރެވޭނެ ވާހަކަ ބުނެ. އަޅުގަނޑަށް ހީވަނީ އެ ވާހަކަ ކަންނޭނގެ. އާދެ. އަޅުގަނޑަށް ވުރެ ރަނގަޅަށް ސުޖާތާ ކަންނޭނގެ ވިދާޅުވެ. އާދެ، އެހެންވީމަ ގާނޫނީ އިމުގެ ތެރެއިން ނެތް. ޕެންޝަން ގާނޫނުގަ އެބަހުރޭ ޕެންޝަން ފަންޑް އިންވެސްޓް ކުރެވޭނެ ވަކި ހާލަތްތަކެއް ޑިފައިން ކުރެވިފަ. އެ ޕެންޝަން ފަންޑަކީ އަޅުމެން ގަބޫލު ކުރަންޖެހޭނީ ހަމަ ތިބޭފުޅުންގެ ފަންޑެއް. އަޅުމެން އެންމެން ފައިސާ ލައިގެން ކްރިއޭޓް ކޮށްފަ އޮންނަ ފަންޑެއް. އެހެންވީމަ މި ފަންޑުގަ ހުންނަ ފައިސާ އަޅުމެން ވަރަށް ރެސްޕޮންސިބަލްކޮށް މި އިންވެސްޓް ކުރަން ޖެހެނީ ހަމަ އެންމެންނަށްވެސް އޭގެ ނަފާ ލިބޭ ގޮތަށް. ދެން ގާނޫނުގަ އެބަ ހުރޭ މި ލިކުއިޑިޓީއާ މީގެ ޑައިވަރސިފިކޭޝަންއާ މި ހުރިހާ ކަމަކަށް ބާރު އަޅާފަ ވަކި ވަކި މިންގަނޑުތަކެއް ކަނޑައަޅާފަ. އެހެންވީމަ އެ މިންގަނޑުތަކުގެ ތެރެއިން ޕެންޝަން ފަންޑުގެ ފައިސާ މި އިންވެސްޓް ކުރެވެމުން ދަނީ. އާދެ، ދެންމެ ތި ވިދާޅުވި އެއްޗަކުން އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް މި އަނެއް ގަބޫލު ކުރެވިއްޖެ މި ވީހާވެސް ރައްކާތެރި އިންވެސްޓްމަންޓްތަކެއްގަ ދެއްތޯ މި އިންވެސްޓް ކުރަން މި ޖެހެނީ ޕެންޝަން ފަންޑު. ދެން މި ފަހަށް ރައްކާ ކުރާ މީހާޔަށް މި އަނެއް ފަހަށް ރައްކާ ކުރާ މީހާ ކޮންކަހަލަ އެކްސްޕެކްޓޭޝަން ނޫނީ ކޮންކަހަލަ މި އަނެއް ވިސްނުމެއްތޯ ގެންގުޅެންވީ؟ މިހާރު މިސާލަކަށް މި ދެންމެވެސް ދެކެވިއްޖެ މި އަނެއް 65 އަހަރު ވަންދެން. މިސާލަކަށް ޕެންޝަން ފަންޑަކީ ކޮންމެ ގޮތެއްވިޔަސް އެ ވަޒީފާ އަދާ ކުރާ އުމުރުގަ މި އަނެއް ފަހަށް ރައްކާ ކުރަން ފަށައިގެން 65 އަހަރު ވީމަ ގާނޫނުގެ ބުނާ ގޮތުން، ފައިސާ މި އަނެއް އެ މީހަކަށް އުމުރުން ދުވަސްވެގެން އެ ލިބެމުންދާ އެއްޗެއް. ނޫންކަމަށް ވަންޏާ 55 އަހަރު ވާއިރުގަ އާލީ ރިޓަޔަރމަންޓް ނޫނީ މި އަނެއް ތަންކޮޅެއް ޅަ އުމުރުގަ މި އަނެއް ވަޒީފާއިން ވަކިވާ ކަމަށް ވެއްޖެޔާ ވަކި އަދަދެއް ބިލްޓް އިން ވެފަ ހުރެގެން ދެން އޭގެން ރިޓަޔަރމަންޓް ޕެންޝަންގެ ގޮތުގަ ލިބެމުންދާ އެއްޗެއް. އެހެންވީމަ މި ކޮންކަހަލަ އެކްސްޕެކްޓޭޝަނެއްތޯ އޮންނަންވީ މި އަނެއް ރިޓަޔަރ ކުރާ ދުވަހު ދެއްތޯ؟ ދެންވެސް މި ދެންނެވި ވަރަށް މުހިއްމު ކަމެކޭ ވީހާވެސް ރައްކާތެރި އިންވެސްޓްމަންޓް ތަކެއްގަ އިންވެސްޓް ކުރުމަކީ ވެސް. މި ހުރިހާ މި އިންވެސްޓްމަންޓް އޮޕޮޗުނިޓީސްތައް ހުންނައިރުގަ މިސާލަކަށް ހިއްސާގެ ބާޒާރުގަ ހަމަ ކުރިއަށް އޮތްތަނުގަ އެތައް ބައިވަރު މި އަނެއް ފުރުސަތުތަކެއް ހުޅުވިގެންދާނެ. ދެން ހަމަ ބޭންކިން ޕްރޮޑަކްޓްސްތަކަކީ ވެސް ހަމަ ރާއްޖޭގަ އަދިވެސް ހަމަ އިވޯލްވް ވަމުން ހަމަ އާ އީޖާދުތައް މި އަންނަނީ މާކެޓަށް ދެއްތޯ؟ އެހެންވީމަ ކިހާވަރެއްގެ މި އަނެއް އެކްސްޕެކްޓޭޝަނެއްތޯއޭ ފަހަށް ރައްކާ ކުރާ ރިޓަޔަރމަންޓް ސޭވިންގްސްގެ ތެރެއިން ފަހަށް ރައްކާ ކުރާ މީހެއް ބާއްވަންވީ އޭނަ އުމުރުން ދުވަސްވާ އިރު މި އަނެއް ޕެންޝަންގެ އިންވެސްޓްމަންޓްތަކުން ލިބޭ ނަފާގެ ގޮތުގަ ލިބޭނެ އަދަދަކާ އެއްކޮށް އެކަށީގެންވާ ވަރަކަށް މި އަނެއް އެކަށީގެންވާ ފެންވަރެއްގަ ދިރިއުޅެވޭނެ ކަމަށް ބަލާއިރުގަ. ޕެންޝަން ފަންޑުގަ، ޕެންޝަން ގާނޫނުގަ މި 7% އެކުލަވާލެވި މި އަނެއް، މި ހުރި 7%ގެ ގޮތުގަ މި އެކުލަވާލެވި މި ފުދޭވަރަކަށް ރިސާޗްތަކެއް ހެދުމަށް ފަހު އިނގޭތޯ ވޯލްޑް ބޭންކްގެ އެހީގަ. ދެން މީގެ ޓާގެޓެޑް ރިޕްލޭސްމަންޓް އޭޖެއް ވެސް އެބަ އިނދޭ. ކިހާ ދުވަހަކު މިސާލަކަށް 20 އަހަރު، މި 7%ގެ ގޮތުގަ 14% ދެފަރާތުން އިންވެސްޓް ކޮށްގެން ވަކި ވަރެއްގެ ރިޓާން ލިބޭ ކަމަށް ވަންޏާމުން އަޅުމެން މި ބުނަނީ މިސާލަކަށް ހާފް އޮފް ދަ ސެލަރީގަ ރިޓަޔަރ ކުރެވޭނެ 20 އަހަރު ކޮންޓްރިބިއުޓް ކޮށްފިއްޔާ. މިކަހަލަ ކެލްކިއުލޭޝަން ތަކެއް އެބަ ހުރޭ އިނގޭތޯ ހެދިފަ. ދެން މި އަދި އޭގެ އިތުރަށް މީތި ޑިޕެންޑް ވާނެ މިސާލަކަށް އަޅުގަނޑުމެންގެ މި ކެލްކިއުލޭޝަންސްގަ ހުންނަ އެސަމްޕްޝަން އިންޓްރެސްޓް ރޭޓް މި އަޅުމެންގެ އެސަމްޕްޝަން އެއަށްވުރެ ބޮޑު ކަމަށް ވަންޏާމު އެއަށްވުރެ ރަނގަޅު އެއްޗެއް ލިބިގެން ދާނެ. މި ކަހަލަ ވަރަށް ގިނަ ފެކްޓަރސް ތަކަކަށް ބަލާފަ ޕެންޝަން ފަންޑްގެ އެ ކޮންޓްރިބިއުޓް ކުރަންޖެހޭ އަދަދުވެސް އެކުލަވާލައިފަ މި އޮންނަނީ. އަދި މި އިންވެސްޓް ކުރެވެމުން މިދަނީ ވެސް ހަމަ މިގޮތަށް އަޅުގަނޑުމެންނަށް މި ރިޓާން ފޯރުކޮށްދެވޭނެ ކަހަލަ ގޮތަކަށް މާކެޓްގަ ހަމަ ހުރި ޕްރޮޑަކްޓްސް ތަކުގަ. އަދި ދެން މިރޭގެ ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން ޝުޖާތާގެ ފަރާތުން އާއްމުންނާ ހިއްސާކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު ދެތިން ނުކުތާއަކަށް އަލިއަޅުވާލަން އަޅުގަނޑު ފުރުސަތު ދޭނަން. ޝުކުރިއްޔާ ވިސާމް. އަޅުގަނޑުގެ ހަމަ ވާހަކައަކީ ފަހަށް ރައްކާ ކުރާށޭ. އެއީ އަޅުމެން މިއަދު ރައްކާކޮށްގެން ހަމަ ޕްލޭން ކޮށްގެން ފަހަށް ރައްކާ ކުރާ ކަމަށް ވަންޏާމު، އަޅުމެންގެ ދިރިއުޅުމުގަ އަންނަ އެކި އެކި ބޮޑެތި ކަންތައްތަކަށް އަޅުމެންނަށް ތިބެވެން ތައްޔާރުވެވިފައޭ. ޕެންޝަންގެ ގޮތުގަ ވެސް ނޫނީ އަދި އެހެން ކަންތައްތަކަށް ވެސް މި ރައްކާކޮށް. ދެން މިއަދު އިންފްލޭޝަން ހައިއޭ، އެހެންވީމަ މި ކޮބާހޭ ބޭނުމަކީ؟ އެކަމް ދެންމެ އާތިފް ފާހަގަ ކުރެއްވިހެން އަބަދަކު އޮންނާނެ ގޮތެއް ނޫން މީކީއެއް، މި ބަދަލުވެގެން ދާނެ. އެހެންވީމަ މިއަދު އިންފްލޭޝަން ހައިވީމަ އެއްކޮށް އަޅުމެން ހަރަދު ކޮށްލާނީ އެ ލިބޭ އެއްޗެއް. މާދަމާއަށް ރައްކާކުރަން ފައްޓާނީ. މި އުސޫލު ނުގެންގުޅުއްވާ ހަމަ މިއަދުން ފައްޓައިން 5 ރުފިޔާގެ މަގުން ވިޔަސް ފަހަށް ރައްކާކުރަން ފައްޓާށޭ އަޅުގަނޑު ދަންނަވަން އޮތީ. ދެބޭފުޅުން ވެސް މިރޭގެ ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފަހަށް ރައްކާ ކުރުމުގެ ސަބަބުން މުޖްތަމަޢަށާ އިޤްތިޞާދަށް ރަނގަޅު އަސަރު ފޯރުމުގެ އިތުރުން، ތިމާގެ އަމިއްލަ ކުރިމަގު ބިނާކުރުމަށްޓަކާވެސް ފަހަށް ރައްކާ ކުރުމަކީ މުހިއްމު ކަމެއް. އަމިއްލަ މުސްތަޤްބަލަށްޓަކާ ޒުވާން އުމުރުން ފެށިގެން މޯލްޑިވްސް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމް ފަދަ ރަނގަޅު ފަންޑެއްގަ ފަހަށް ރައްކާ ކުރަމުން ގެންދާނަމަ، މުސްކުޅިވެ ހަށިގަނޑަށާ ވިސްނުމަށް ވަރުބަލިކަން ލިއްބައިދޭ ދުވަހު ޝަރަފްވެރިކަމާއެކު ރިޓަޔަރކޮށް، ހިތްހަމަޖެހުމާއެކު އުމުރުގެ ފަހު ދުވަސްތައް ގުނުމުގެ ފުރުސަތު ތަނަވަސްވެގެންދޭ. އަދި އަޅުމެންގެ ޓްވިޓަރ އެކައުންޓަށް މި ތިބޭފުޅުންގެ ފަރާތުން ލިބިފަ ހުރި ސުވާލުތަކަށް ބަލާލުމަށްފަހު، މީގެން ހޮވާލެވޭ ސުވާލުތަކަށް މިރޭގެ ޕްރޮގްރާމްގަ ޖަވާބު އަރުވާނަން. ސަބްސިޑީ ދޭންވާނީ އަމާޒުކުރެވިގެން ވަކި މަޤްޞަދެއް ޙާޞިލް ކުރުމަށް. އެސްއެމްއީތައް އުފެދި، ފުޅާވުމަށް އެހީވެވެނީ ނަމަ، އަމިއްލަ ޒާތުގަ ވަޒީފާތައް އުފެދި އިޤްތިޞާދު ކުރިއަރާނެ. އަދި އަޅުމެންގެ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ ބަލާލަން ހަމަޖެހިފައިވާ މައުޟޫޢުތަކުގެ ތެރޭގަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ދައުރު އަދި މާލީ މުއައްސަސާތަކުގެ ދައުރަށް ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލާނަން. ދެން އަޅުމެންގެ ޕްރޮގްރާމަށް ތިބޭފުޅުން ދެއްވަމުން ގެންދާ ތަރުހީބަށް ޝުކުރު ދަންނަވަމުން އަޅުމެންގެ ޓްވިޓަރ އެކައުންޓް ހޭޝްޓެގް ފަންވަރަށް ތިބޭފުޅުންގެ އެއްވެސް ކަހަލަ ސުވާލު އޮތްކަމަށް ވެއްޖާ ހިއްސާކޮށްލުމަށް ދައުވަތު އަރުވަމުން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާނަން. ޝުކުރިއްޔާ.